Praise the Lord. Praise the God. Hallelujah. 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 ప్రియ సహోదరి సహోదరులారా, చాలా సంతోషంగా ఉంది. మరొక రోజు ఈ పరిశుద్ధ బలి భోజనం మీకోసం అర్పించడానికి, అలాగే దేవుని యొక్క పరిశుద్ధమైన వాక్కు మీతో పంచుకోవటానికి. ఈనాడు సువార్త పరిచర్యలో భాగస్థులుగా మారి ఆన్లైన్లో ఈ కార్యక్రమాన్ని స్పాన్సర్ చేస్తున్న కుటుంబాలు, గడ్డం ప్రవీణ్ కుమార్ praying for Gaddam Pramod Aratnam. He is infected with the COVID-19 and praying for all the COVID patients all over the world. Sony Sebastian Rendo Kutumbam, for the good health and for the brighter future of Aunt C. Sony. Modo Kutumbam, Surupalli Rani and family, for the second death anniversary of Surupalli Prakash Rao and for the departed souls of singer Thambiraj. Modo Kutumbam, Vasanta Rani and family, peace in the family and God's blessings and protection upon Prabhudas, Vasanta Rani, Amulya Sosai and Achyutesh Sosai, who went out from home and staying away from family. He should come back home from Bangalore. Ayodha Kutumbam, Subbalakshmi and family, for special intentions and to solve all financial problems and to sell house at a good rate. Aro Kutumbam, Tumma Sujata and Janagam Vellankanni Reddy, as a thanksgiving on the occasion of the 55th birthday of Tumma Sujata and for her good health, special intentions and good health of Reverend Father Benny SVD. Edo Kutumbam, Allam Rudra Reddy and Allam Nirmala Reddy and family, as a thanksgiving for good health of the family members, for God's blessings upon Erva Sujata Reddy and Joji Reddy, Erva and family, for the brighter future of Dikshita and Anvita. Enimido Kutumbam, Lingatoti Sudhakar and L. Madhuri and family, for the good health of L. Madhuri and healing from lung cancer and for good job of Lingatoti Kirti Teja and Lingatoti Harishwardhan. Tumida Kutumbam, B. Sudhakar Reddy and Rani Shauramma and family, thanksgiving mass for the good health of Sushma and God's blessings on Sharmita and for departed souls of Papulamma and N. Kundareddy Mallamma. Pado Kutumbam, S. Sundar Reddy and Sarita, for God's grace and peace in the family and God's blessings. Priya Sahodari Sahodulara, ee pati kutumbalu devina suvartha parichayalo bhagasthuluga mari online lo ee program ni sponsor chestu unnaru. Ee parishuddha balilo ee kutumba sabhulandari uddesha lakshyalanu intentions ni manamu samarpinchukuntu ఈ బలిని అర్పిస్తూ ఉన్నాం. అలాగే ఈనాడు పరిశుద్ధ బలిభోజ పెట్టించి మన ప్రార్థన సహాయం కోరిన కుటుంబాలు, ఫర్ ద గుడ్ హెల్త్ ఆఫ్ కృష్ణవేణి అండ్ హీలింగ్ ఫ్రమ్ గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ అండ్ ఆర్థరైటిస్ ఆఫర్డ్ బై జయదాస్ బాబు, ఫర్ ద గుడ్ హెల్త్ ఆఫ్ నాగమణి అండ్ శ్రీరాములు అండ్ ప్రొటెక్షన్ అండ్ సల్వేషన్ ఆఫ్ ద ఫ్యామిలీ ఆఫర్డ్ బై మాధవి, for the gift of a child offered by Allam Sambat Reddy and Supraja and family, for the good health of Gali Inna Reddy and Lily Mary, for the departed soul of Boga Maria Karuna Kumar offered by Boga Arogyam, for the departed soul of Thallapalli
bhagyam offered by family members for the departed soul of Sadi Mary, offered by family members for the good health of bright future of B. Arogya Mary, B. Sanjay Thomas, and Sonia Christopher, B. Sunila Mary, B. Sandeep Matthew, B. Rajana Tulsi, B. Anohia, B. Anaya, Ananya, and N. Vijay Christopher to do his PG exam well, offered by B. Arogyam. For the good health of Avinash and healing from all his issues, to get normal reports, offered by Shailaja and family. For the special intentions of Father Benny SVD and for his good health and his ministry, offered by Joji Reddy and Silivarani. For the departed soul of Chennapatti Melkiraju, Marneni Innaya, Andonamma, Antaya Balraj, offered by Santamma CH. Thanksgiving and blessings for successful completion of 3 years of Shyamala Vardhan Reddy. For the departed soul of Mary Ratnam, offered by Chinni. For the good health of Sushma, and God's blessings upon Sarmishta, and for departed soul of Populamma N. Konda Reddy, Mallamma, offered by B. Sudhakar Reddy, and Rani Shavramma and family. Alage, ee parishada bali poojalo, Dr. Ashish and his operation and a successful healing of the patient and their clinic, we offer in this holy mass and pray for the family. Priya Sahodari Sahodalara, inni parishuddha bali poojalu ee naadu manamu ee bali poojalo kaanukaga arpisthunnam. Alage meeru vela mandi udayamu 5 gantala nunchi ee parishuddha bali poojalo palgontunnaru. Mee andari vinnapalanu, మీ అందరి ఉద్దేశ లక్ష్యాలను ఒక నిమిషం కళ్ళు మూసుకొని చేతులు జోడించి నిశ్శబ్దంగా ప్రభు సన్నిధిలో సమర్పించండి. ఆ భగవంతుడు ప్రతి ఒక్కరి మనసులో ఉన్న కోరికను ఎరిగి ఉన్నారు. మనం అడగకముందే మన ప్రార్థనలు మన అవసరాలని తెలిసి ఉన్నాడు. ఆ ప్రభు సన్నిధిలో నిశ్శబ్దంగా మీ శరీర మనసు ఆత్మలను సమర్పించుకుంటూ భక్తితో ఈ బలిని అర్పించుకుందాం. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మన నాథుడైన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పరిశుద్ధాత్మ సహవాసము సహకారము మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ప్రేమన సహోదరి సహోదరులారా, ఈనాడు చాలా ముఖ్యమైనటువంటి ఇంకొక అంశము మనం ధ్యానిస్తూ ఉన్నాం, ప్రారంభిస్తూ ఉన్నాం. ఈ అంశాన్ని నేను 3 ఎపిసోడ్లుగా ఈరోజు, రేపు, ఎల్లుండి మీకు స్పష్టంగా తెలియజేయాలనుకుంటున్నాం. ఆ విషయం ఏంటంటే మందు తాగటం, డ్రింకింగ్ లిక్కర్. ప్రియులారా, ఎన్నో వేల కుటుంబాలు మందు తాగటం వలన నశించిపోయాయి. ఎన్నో లక్షల కోట్ల మందిలు మందు తాగి ఆరోగ్యం పాడు చేసి రకరకాల అనారోగ్య అవస్థకు గురి అయి చచ్చిపోయారు. ఎన్నో లక్షల మంది యువకులు మందు తాగి చెడు అలవాట్లకి గురి అయి వారి భవిష్యత్తు పాడు చేసుకున్నారు. ఎంతో మంది మందు తాగి దాని ప్రభావం వలన పిల్లలు అనాథలుగా మారిపోయారు. ఎంతో మంది భార్యభర్తలు భర్త మందు తాగటం వలన లేదా భార్య మందు తాగటం వలన కలిసి ఉండలేక వీడిపోయారు. ఇది చాలా చాలా ముఖ్యమైనటువంటి ఒక అంశమే. అందువల్ల ఒకరోజు మాత్రము మనము ఒక కుటుంబ సంబంధమైన, వ్యక్తిగత సంబంధమైన మందు తాగాల వాటిలో ఉన్నటువంటి
అన్ని కోణాలు మనం ధ్యానించలేము ముగించలేము అందువలన ఈ రోజు రేపు ఎల్లుండి మూడు రోజులు కంటిన్యూస్లీ తరచుగా మీరు ఈ వాక్యాన్ని వినండి అలాగే మందు తాగే అలవాటు ఉన్నటువంటి ప్రతి ఒక్క వ్యక్తికి మీరు ఈ వీడియోని మీరు పంపించండి ఏ జాతి అయినా కులమైన మతమైన రాష్ట్రమైన దేశమైన బిడ్డలారా ఈ ఒక అలవాటు డ్రింకింగ్ లిక్కర్ మందు తాగే అలవాటు ఈ ప్రపంచమంతటి మీద ఒక సైతాన్లాగా తయారు చేస్తూ ఉంటుంది అందువలన ఎంతోమంది భార్యల కన్నీరు ఎంతోమంది తల్లిదండ్రుల ఏడుపులు ఎంతోమంది పిల్లల కన్నీరు పడుతూ ఉన్నాయి ఈ ఒక్క వ్యాపారం వలన ఈ పరిశుద్ధ బలిభోజనంలో బిడ్డలారా మనము ఈ అంశాన్ని ధ్యానిస్తూ ఉన్నాం అలాగే ఈ మందు తాగటం వలన వేదనలకి బాధలకి గురి అయి అప్పుల సమస్యలకి గురి అయి నశించిపోయిన నశించిపోతూ ఉన్న కుటుంబాల కోసము భార్యల కోసము అనాథలై మారిన పిల్లల కోసము అనారోగ్య అవస్థలో ఉన్నటువంటి మందు తాగే అలవాటున్న వాళ్ళ కోసము అలాగే బార్లు మైన్ షాపులు మందుల బిజినెస్ చేస్తున్న వాళ్ళందరి కోసం బిడ్డలారా ఈ పరిశుద్ధ బలిభోజులు మనం ప్రార్థన చేసుకుందాం అందువల్ల మీరు నేను మన కోసం మాత్రం కాదండి ఈ వ్యాపారం వల్ల నశించిపోతున్నటువంటి అనేక కుటుంబాల కోసము వారు చేసిన పాపములు పరిష్కరించబడాలని వారికి మారు మనస్సు కలగాలని ఈ పరిశుద్ధ బలిభోజులో నిశ్శబ్దంగా వారందరినీ గుర్తించుకుంటూ మనము పాపక్షమాపణం కోరుకుందాం ఆ భగవంతుని అడుగుదాం పరిశుద్ధాత్మ దేవుడు ఇటువంటి వాళ్ళకి పాపబోధం కలిగించాలని పశ్చాత్తాపం కలిగించాలని ఈ పరిశుద్ధ బలిభోజులో ఆ భగవంతుని కృప కోసం కరుణ కోసం మనం ప్రార్థన చేసుకుందాం సర్వశక్తి గల సర్వేశ్వరుని చెందును సహోదరి సహోదరులారా మీ చెందును నా పాపములను ఒప్పుకొనుచున్నాను ఏలైనా తలంపు చేతును వాకు చేతును క్రియల చేతును అశ్రద్ధ చేతును బహు పాపము చేసితిమి ఇది నా తప్పు ఇది నా తప్పు ఇది నా గొప్ప తప్పు అందుచేత నిత్య కన్యగే అయిన పరిశుద్ధ మరియమాతను సకల దూతలను పునీతులను సహోదరి సహోదరులారా మీరును నా కొరకు మన కర్త అయిన సర్వేశ్వరుని ప్రార్థింపవలయునని ప్రతి మాలకొనుచున్నాము సర్వశక్తి గల సర్వేశ్వరుని మనందరిపై దయ చూపి మందుల రకరకాల చెడు అలవాట్ల వలన పాపం కట్టుకున్న ప్రతి దేవుని బిడ్డలపై ఆయన కనికరమును చూపి మన పాపములు దోషములను మన్నించి మనలను నిత్య జీవమునకు చేర్చునుగాక ఆమేన్ తండ్రి దేవా మాపై దయ చూపండి తండ్రి దేవా మాపై దయ చూపండి యేసుక్రీస్తు రాజా మాపై దయ చూపండి యేసుక్రీస్తు రాజా మాపై దయ చూపండి పరిశుద్ధాత్మ దేవా మాపై దయ చూపండి పరిశుద్ధాత్మ దేవా మాపై దయ చూపండి ప్రార్థించుదము ఓ సర్వేశ్వర సన్మార్గము నుండి వైదొలగి పెడద్రవ పట్టు వారికి తిరిగి సన్మార్గములు ప్రవేశించినట్లు నీవు ఎల్లప్పుడూ వారిపై నీ సత్యపు వెలుగును ప్రకాశింపచేయండి క్రీస్తునందు విశ్వాసం ప్రకటించడం ద్వారా క్రైస్తవులైన వారికి క్రీస్తు నామమునకు విరుద్ధమైన క్రియలను విస్మరింపగల అనుగ్రహమును బలమును ఇంద్రియ నిగ్రహణ శక్తిని వారికి దయచేయుము మీతోనూ పవిత్రాత్మతోనూ కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము ఆమేన్ మొదటి పఠనము పునీత పౌలు రోమీయులకు రాసిన లేఖ 13వ అధ్యాయము వచనములు 11 నుండి 14 వరకు ఇప్పుడు ఎంత వేళాయినదో మీకు తెలియను కదా కనుక తప్పక దానిని ఆచరింపుడు మీరు నిద్ర నుండి మేలుకోవలసిన సమయమైనది మొదట మనము విశ్వసించిన నాటి కంటే ఇప్పుడు మనకు రక్షణ లభించు సమయము మరింత దగ్గరగా అయినది రాత్రి ముగియ వచ్చినది పగలు సమీపించినది చీకటికి చెందిన పనులను మనము ఇక మానివేయుదము పగటి వేళ పోరాటమునర్చుటకు
ఆయుధములు ధరించుదము. వెలుతురులో జీవించు ప్రజలుగా సత్ప్రవర్తన కలిగియుందము. వినోదముతో కూడిన విందులు కానీ త్రాగుపోతుతనము కానీ భోగలాలసత్వము కానీ అసభ్య వర్తన కానీ పోట్లాట కానీ అసూయ కానీ ఉండరాదు. కానీ ప్రభువైన యేసుక్రీస్తును ధరించి మీ శరీర ఇచ్చలను తృప్తిపరచుటలో మీరు చూపు శ్రద్ధను మానివేయుడు. ఇది ప్రభువాకు. సర్వేశ్వరునికి వందనములు. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక. పునీత మత్తయి గారు వ్రాసిన పవిత్ర సువార్తలోని భాగము. ప్రభువా మీకు మహిమ కలుగునుగాక. మత్తయి సువార్త 24వ అధ్యాయము పరిశుద్ధ వచనాలు 36 నుంచి 44 వరకు. ఆ దినము ఆ గడియ ఎప్పుడు వచ్చునో నా తండ్రి తప్ప పరలోకమందలి దూతలు కానీ కుమారుడు కానీ ఎవరును కానీ ఎరుగరు. నోవా దినముల యందు ఎట్లుండును మనిషి కుమారుని రాకడయు అట్లే ఉండును. జలప్రలయం వరకు ముందు నోవా ఓడలో ప్రవేశించు వరకు జనులు తినచు త్రాగచ్చు వివాహమాడుచు ఉండిరి. జలప్రలయము ముంచెత్తి వారిని కొట్టుకుని పో వరకు వారు ఎట్లు ఎరగకుండిరో అట్లే మనుషు కుమారుని రాక్కడయు ఉండును. ఆ సమయమున ఇరువరు పొలములో పని చేయుచుండ ఒకడు కొనిపోబడును మరో ఒకడు విడిచిపెట్టబడును. ఇద్దరు స్త్రీలు తిరగలి త్రిప్పచుండ ఒకతే కొనిపోబడును మరొకతే విడిచిపెట్టబడును. కనుక మీరు జాగరూరులై ఉండు. ఏలైనా నీ ప్రభు ఏ దినమున వచ్చునో మీరు ఎరుగరు. దొంగ ఏ గడియల వచ్చునో ఇంటి యజమానికి తెలిసి ఉండిన ఎడల అతడు మేలుకువతో ఉండి తన ఇంటికి కన్నము వేయనీయడు. కనుక మీరును సిద్ధముగా ఉండు. ఏలైనా మనుష్య కుమారుడు మీరు ఊహింపని గడియలో వచ్చును. ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగునుగాక. సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడునుగాక. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియపట్లారా ఒక నిమిషం ప్రార్థన చేసుకుందాం. ఎందుకంటే చాలా ముఖ్యమైన ఒక అంశాన్ని మనం ఈరోజు ధ్యానిస్తూ ఉన్నాం. పరిశుద్ధాత్మ దేవుడు ఈ వాక్యం వింటున్న నీకు పాపబోధం కలిగించాలని, మంచి బుద్ధి మంచి ఆలోచన కలిగించాలని, చెడు అలవాట్లు విడిచిపెట్టి దేవునికి తగిన బిడ్డలుగా బాధ్యత కలిగినటువంటి కుటుంబ సభ్యులుగా ఉండాలని మనము పరిశుద్ధాత్మను ప్రార్థన చేసుకుందాం. పరిశుద్ధాత్మదేవ మీకే స్తోత్రము. నీ వాక్యాన్ని వేలాది మంది ఒక్కరోజు వింటూ ఉండగా ప్రభువా ఈ వాక్యము దాహముతోనూ ఆసక్తితోనూ ఇష్టపడి వింటున్న ఈ బిడ్డలతో మాట్లాడమని ప్రార్థిస్తూ ఉన్నాం. మరి ముఖ్యంగా దేవ ఈనాడు ఈ బలిని ఈ ఆధ్యాత్మిక కార్యక్రమం స్పాన్సర్ చేసిన ప్రతి కుటుంబాన్ని ప్రత్యేకంగా మీ బంగారు చేతికి సమర్పిస్తూ ఉన్నాం. ఈ వాక్యం వింటూ ఉండగా వీరితో మాట్లాడండి ప్రభువా. నీ పరిశుద్ధాత్మ ప్రేరణ కలిగి మందు తాగే అలవాట్లు ఏ ఇంట్లో అయితే జరుగుతూ ఉండో, మందు తాగే శోధన ఏ వ్యక్తికి అయితే ఉండుందో, అటువంటి కుటుంబాలను వ్యక్తులను ఈ వాక్యము ద్వారా నీవు దీవించమని ప్రార్థిస్తున్నాం. వారికి పాపబోధం పశ్చాత్తాపం కలిగించమని ప్రార్థిస్తున్నాం. ఈ అలవాటు యొక్క లోతైన చెడు ప్రభావం ఏమిటో, సైతాన కార్యం ఏమిటో తెలుసుకోవటానికి వారికి మంచి బుద్ధిని దయచేయమని ప్రార్థిస్తున్నాం. మానవ సంబంధం లోక సంబంధ తలంపులను విడిచిపెట్టడానికి, దేవుని వైపు భక్తితోనూ విశ్వాసం తిరిగి రావటానికి ఈ వాక్యం వారికి సహాయపడునుగాక. సకల దూతలారా పునీతులారా ఈ బిడ్డల కోసం ప్రార్థించి వేడుకుంటున్నాం. అమ్మ మరియ తల్లి వాక్యాన్ని సరిగా బోధించటానికి
ఏదైతే దేవుని ఆత్మ ప్రేరణ వలన ఈ బిడ్డలకు అవసరమో అది మాత్రమే చెప్పటానికి మాకు తోడై ఉండమని ప్రార్థిస్తున్నాం. దేవవర ప్రసాదం చేత నిండిన మరియమ్మ వందనము. ఏలిన వారు మీతో ఉన్నారు, స్త్రీలను ఆశీర్వదింపబడిన వారు మీరే. మీ గర్భాబలమగు యేసు ఆశీర్వదింపబడిన వారగని పరిశుద్ధ మరియమ్మ సర్వేశుని యొక్క మాత పాపాత్ములమైన మా కొరకు ఇప్పుడును మా మరణ సమయమున ప్రార్థించండి. ఆమేన్. హల్లెలూయా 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 హల్లెలూయా. సెయింట్ మైకేల్ గేబ్రియల్ రాఫైల్ సెయింట్ బెనడిక్ట్ సెయింట్ డామినిక్ సెయింట్ పీటర్ సెయింట్ పాల్ సెయింట్ అగస్టిన్ అర్నోల్డ్ సెయింట్ ఆంటనీ సెయింట్ అగత్తా విన్సెంట్ పాల్ సెయింట్ ఫ్రాన్సిస్ సేవియర్ సకల దూతలారా పునీతులారా మా కొరకే ప్రార్థించను వేడుకుంటున్నాము. Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియమైన సహోదరి సహోదరులారా, నాకు తెలుసు ఈ అంశం చాలా ముఖ్యమైనది. ఎందుకంటే దాదాపు అన్ని కుటుంబాలలో ఈ మందు తాగే అలవాటు ఒక వ్యక్తికైనా కుటుంబంలో ఉండవచ్చు. కానీ ఈ అలవాటు అస్సలు లేనటువంటి ఎన్నో మంచి కుటుంబాలు ఉన్నాయి. మంచి బాధ్యత కలిగిన తల్లిగా, బాధ్యతలు కలిగినటువంటి తండ్రిగా, ప్రేమతో కలిసి కూడిమాడ జీవిస్తున్న భార్యాభర్తలుగా, మంచి స్వభావముతో మంచి క్యారెక్టర్ ఉన్నటువంటి, పిల్లలతో కూడినటువంటి మంచి కుటుంబాలు ఎన్నో ఉన్నాయి. కానీ ఆశ్చర్యకరమైన ఒక విషయం ఏంటంటే ప్రియపట్లారా, భారతదేశంలో ఇన్ని రాష్ట్రాలు ఉంటే మన ఈ భారతదేశంలో జరుగుతున్న మందుల వ్యాపార బిజినెస్లో 50% మందుల బిజినెస్ జరిగే 5 రాష్ట్రాలలే 1 తెలంగాణ, 2 ఆంధ్ర, 3 తమిళనాడు, 4 కర్ణాటక, 5 కేరళ. ఈ కేవలము దక్షిణ 5 రాష్ట్రాలలో భారతదేశమంతా జరుగుతున్న మందుల వ్యాపార 50% మందులు తాగేవాళ్ళు, 50% మందుల వలన ఇన్కమ్ సంపాదించుకున్న రాష్ట్రాలే ఈ 5. అంటే ఈ దక్షిణ 5 రాష్ట్రాల పరిస్థితి ఒక నిమిషం ఆలోచించుకుని బిడ్డలారా. అందువలన ఈ వాక్యము మీ శ్రద్ధతో వినాలని ఆశిస్తూ ఉన్నాను బిడ్డలారా. ఎందుకంటే ఈ వాక్యం ద్వారా దేవుడు మీతో మాట్లాడతారు. ప్రైజ్ ది లార్డ్. హల్లెలూయా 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 హల్లెలూయా. నంబర్ 1 బిడ్డలారా, మామూలుగా మందు తాగే అలవాటున్న వ్యక్తులు ఎలా మాట్లాడతారంటే, వాళ్ళకి ఎలాంటి తలంపులు ఉన్నాయంటే, వాళ్ళు మందు తాగే అలవాటుని ఎలా సమర్థించుకోవటానికి ఇది తప్పు కాదు అంటానికి వాదన చేస్తారు. దానికి వారు చెప్తూ ఉన్నటువంటి కొన్ని కారణాలు నేను ముందే చెప్తాను. నెంబర్ 1 అదేంటంటే ప్రియులారా, మందు తాగే వాళ్ళు అనేక మంది ఏమనుకుంటారంటే, మందు తాగటం ఇది ఒక తప్పు కాదు, మందు తాగటం ఒక పాపం కాదు అని, ఇది పాపం కాదు అని, ఇది తప్పు కాదు అని, ఇది ఒక పొరపాడే కాదు అని మందు తాగే వాళ్ళు అనుకుంటున్నారు, వాళ్ళు మాట్లాడతారు. ఎందుకు? ఈ తాగే అలవాటుని సమర్థించుకోవాలి, అది న్యాయమని, ఇది కరెక్ట్ అని చెప్పుకోవాలి. అందువలన వాళ్ళ న్యాయవాదం ఒకటి ఇదే. రెండవదిగా ప్రియుళ్ళారా,
కొద్దిగా చదువుకున్నటువంటి కొద్దిగా డబ్బులు ఆస్తిపాస్తులు కలిగి ఉన్నటువంటి మరి ముఖ్యంగా ఈ యువత యువకుల ఆలోచన ఏంటంటే అరే మగవాళ్ళైతే కొద్దిగా మంద తాగుతారు మగపిల్లలు మంద తాగుతారు ఏంట్రా కొద్దిగా మంద తాగపోతుంది మగవాడు అంటాడు అంటే మగవాడైతే మంద తాగాలి అంటే ఈ మంద తాగని మగవాళ్ళు మగవాళ్ళు కాదా వాళ్ళకి మగతనం లేదా కానీ ఇటు ఒక ఆలోచన ఒక మాటలు ఒక స్టైల్ ఏంటి అరే మగవాళ్ళు మంద తాగుతారు మగవాళ్ళు మంద తాగాలి ఇటువంటి ఒక ఆలోచన కొంతమంది మనసులో ఉన్నాయి మంద తాగవద్దరా అంటే ఈ న్యాయవాదం చెప్తారు వాళ్ళు మూడవదిగా ప్రియులారా మంద తాగే మనుషుల మాటలు ఏంటంటే ఇంట్లో ఏమైనా పెళ్లి గాని బర్త్డే పుట్టినరోజు గాని గృహప్రవేశం గాని ఇటువంటి ఏమైనా మంచి శుభకార్యములు జరిగినప్పుడు నెంబర్ వన్ లేదా ఈస్టర్ గాని క్రిస్మస్ గాని న్యూ ఇయర్ గాని ఇటువంటి ఎప్పుడైనా ఇటువంటి మంచి సందర్భాలు వచ్చినప్పుడు గాని మంద తాగటం ఇది తప్పేం కాదు ఇది తప్పేం కాదు ఇది సోషల్ డ్రింక్ అంటారు అంటే సమాజంలో మనం గుంపులో గోవింతలాగా 10 మందిలో కలిసిపోవాలి దేర్ఫోర్ మంద తాగటం తప్పు కాదు అని కొంతమంది మనసులో ఈ ఆలోచన పెట్టుకుంటారు బిడ్డలారా ఇంకా నాలుగవదిగా ప్రియపడారా కొంతమంది మనసులో ఎటువంటి ఆలోచన ఉందంటే ఇంగ్లీష్లో హాస్పిటాలిటీ అంటారు హాస్పిటాలిటీ అంటే ఇంట్లో ఎవరైనా గెస్ట్ వస్తే నాకు ప్రియమైన వారు వస్తే నా స్నేహితులు వస్తే వాళ్ళకి మనము టీ కాఫీ జ్యూస్ కానీ ఇటువంటి ఏమైనా తాగటానికి ఇస్తాం కానీ మందు తాగే అలవాటు ఉన్న వాళ్ళు ఇంటికి వస్తే వాళ్ళకి టీలు కానీ కాఫీలు కానీ జ్యూసులు కానీ ఇది కాదు ఇవ్వాల్సింది అటువంటి అలవాటు ఉన్న వాళ్ళ ఇంటికి వస్తే వాళ్ళకు ఒక పెగ్గ మందు పోయాలి ఇది ఫ్రెండ్షిప్ని స్నేహాన్ని బలపరుస్తూ ఉంది అని కొంతమందికి ప్రియులరా కొన్ని ఆలోచనలు ఉన్నాయి ఒక ప్రమోషన్ వచ్చినా ట్రాన్స్ఫర్ వచ్చినా ఇలాగే ఎప్పుడైనా స్నేహితులు ఫ్రెండ్స్ గ్యాదర్ అయినప్పుడు గుమిగూడినప్పుడు వాళ్ళ కొద్దిగా మందు పోస్తే ఫ్రెండ్షిప్ బలపడుతుంది స్నేహం బలపడుతుంది మేము ఇంకా మంచిగా సంతోషంగా ఉంటాము అందువలన మందు తాగుతున్నాం అందువల్ల మందు పోస్తూ ఉన్నాం ఇటువంటి ఆలోచన ప్రియులారా కొంతమందికి ఈ ఆలోచన ఉంది ఇంకా అయిపోలేదు ఐదవదిగా ప్రియపడ్డారా కొంతమంది ఏమనుకుంటున్నారంటే అంటే ఇంగ్లీష్లో కంట్రీ లిక్కర్ అంటారు అంటే సొంత ఇంట్లో కానీ వాళ్ళ ఫామ్ హౌస్లో కానీ వాళ్ళే తయారు చేస్తున్నటువంటి లోకల్ డ్రింక్ సారాయం అంటారు సారా తయారు చేస్తారు సారాయం వాళ్ళ ఇంట్లోనే బయట నుంచి మందు కొనుక్కొచ్చింది కాదు వాళ్ళ ఇంట్లో తయారు చేసే మందు నేనే తయారు చేశాను ఇది బయట నుంచి కొనుక్కున్నది కాదు నేను తయారు చేశాను నేనే తాగుతున్నా నో ప్రాబ్లం ఇటువంటి ఆలోచన కలిగి ఉన్నవారు అంతే మాత్రం కాదు బార్లు వైన్ షాపులు పబ్బులు ఇటువంటి వ్యాపారము ఇటువంటి పనులు చేస్తున్న వాళ్ళు ఉన్నారు ఇది చేయటం తప్పు కాదని చాలా నాకు ఆదాయం వచ్చే డబ్బు వచ్చే ఇన్కమ్ వచ్చే ఒక బిజినెస్ అని దీన్ని వాదన చేస్తూ సమర్థిస్తున్న వాళ్ళు ప్రియపడ్డారా మన సమాజంలో ఉన్నారు దానికి సపోర్ట్ పలికే వాళ్ళు ఉన్నారు అంతే మాత్రం ప్రియపడ్డారా ఆరవదిగా ప్రియ సహోదరి ప్రియ సహోదరులారా ఈ ఆంధ్ర తెలంగాణ ఈ సతేన్ రాష్ట్రాలలో ఈ మందుల వ్యాపారం ఎలా నడుస్తూ ఉందంటే వారు వేలం పాట తీసుకుంటారు అనగా ఒక్కొక్క మందు షాప్ నడిపించడానికి లైసెన్స్ కావాలని
లక్షల లక్షల కొన్నిసార్లు కోట్ల రూపాయలు పోసి వేలం పాట తీసుకున్నారు ఇవ్వడారా మందు వ్యాపారం. దాని ద్వారా ఎంతో డబ్బులు సంపాదిస్తూ ఉంటారు. బార్లు, వైన్ షాపులు, ఇటువంటి పబ్బులు నడిపించటం మాత్రం కాదు, అందులో పని చేయటానికి వేరే వాళ్ళని దానికి ఉద్యోగం ఇప్పిస్తారు, ఉద్యోగం ఇస్తారు. మీ మీ పని ఏంటి, మీ వృత్తి ఏంటి, ఏ ఉద్యోగం చేస్తున్నావు? నేను వైన్ షాప్లో ఉద్యోగం చేస్తున్నాను, నేను బార్లో ఉద్యోగం చేస్తున్నాను, నేను రెస్టారెంట్లో నేను వెయిటర్గా పని చేస్తూ మందు పోస్తూ ఉన్నాను. ఇటువంటి డైరెక్ట్గా మందుల వ్యాపార వ్యవసాయములో మునిగి ఉన్నటువంటి వారి వాదన, ఇది నాకు కావాలి, ఇది నేను చెయ్యాలి. ప్రైజ్ ద లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియులారా, అంతే మాత్రం కాదు, కొంతమంది ఇంకా చాలా ఆసక్తికరమైన మాట మాట్లాడతారు. ఏంటి? పరిశుద్ధ గ్రంథములోనే కొన్ని వాక్యాలు ఎత్తి పట్టుకుని, గమనించండి, పరిశుద్ధ గ్రంథములో యేసుక్రీస్తు పలికిన మాటలు కానీ ఆదిగాంట మొదలుకునే దర్శన గ్రంథం వరకు దేవుని పరిశుద్ధాత్మ ప్రేరణ కలిగి రాయబడినటువంటి కొన్ని వాక్యాలు వాళ్ళ తప్పును సమర్థించటానికి, వాళ్ళు చేస్తున్నటువంటి పొరపాటుని సమర్థించటానికి బైబిల్ వాక్యం ఎత్తి పట్టుకుని మాట్లాడతారు. ఎక్కువగా మంది మాట్లాడే ఒక మాట ఏంటంటే, ప్రియబిళ్ళారా, యోహాను సువార్త 2వ అధ్యాయంలో యేసుక్రీస్తు కానా వివాహ పెళ్లిలో నీటిని ద్రాక్షరసముగా మార్చాడు. యేసుక్రీస్తే నీటిని ద్రాక్షరసంగా మార్చి అందరికీ తాగటానికి ఇచ్చారు కదా. అయితే నేను తాగితే ఏంటి ప్రాబ్లం? యేసుక్రీస్తే తాగటానికి మంది ఇచ్చాడు, ఇక నేను తాగితే ఏంటి ప్రాబ్లం అని పరిశుద్ధమైనటువంటి బైబిల్ గ్రంథాన్ని కూడా తప్పుగా ప్రిబిలారా బోధిస్తున్నటువంటి మనుషులు ఉన్నారు. ఇది కొంతమంది వాదన సమర్థించటానికి, మందు తాగటం తప్పు కాదు. అలాగే ప్రియపిల్లారా, ఇంకా కొంతమంది అదేంటంటే, 9వ కారణం ఏంటంటే ప్రియపిల్లారా, ఎవరికైనా ఇప్పుడు చూడండి, ఒక బర్త్డే కానీ లేదా ఏమైనా ఒక ఒక వ్యక్తికి పర్సనల్గా మనము కొన్ని సందర్భాలలో గిఫ్ట్ ఇస్తాం, అంటే బహుమానం ఇస్తామన్నమాట. బహుమానంగా ఒక్కొక్క వ్యక్తికి వాళ్ళ ఆస్తిని బట్టి, వాళ్ళ చదువుని బట్టి, ఉద్యోగాన్ని బట్టి, వారి పలుకుబడిని బట్టి మనం బహుమానం ఇస్తూ ఉంటాం, గిఫ్ట్ ఇస్తూ ఉంటాం. ప్రియులారా, ఇప్పుడు ఎలాంటి ఒక పరిస్థితి, ఒక సమాజం తయారయింది అంటే, గిఫ్ట్ ఇచ్చేది వేరే ఏం కాదు, మందు తాగే వాడికి గిఫ్ట్ ఇచ్చేది ఒక మందు బాటిలే. గిఫ్ట్ ఇవ్వటానికి నేను బయట చూసేది ఏం కాదు, ఒక మంచి ఒక ఫుల్ బాటిల్ కొనుక్కుంటా, ఒక ఫుల్ బాటిల్ కొనుక్కొని ఒక్కొక్కరికి గిఫ్ట్ ఇస్తూ ఉన్నాం. ప్రియులారా, 1000 రూపాయల బాటిల్స్, 1,00,000 రూపాయల బాటిల్స్, తెలుసా మీకు 1,00,000 రూపాయల బాటిల్స్ కూడా ఉన్నాయి. 100,000 ఏం కాదండి, 1,00,000 రూపాయల బాటిల్స్ కూడా ఉన్నాయి. ఈ ఇటువంటి 1,000 రూపాయలు, 1,00,000 రూపాయలు, 1,00,000 రూపాయల బాటిల్ కొనుక్కొని ఒక్కొక్కళ్ళకి ఏం చేస్తారు, గిఫ్ట్ ఇస్తారు. ప్రియులారా, ఇటువంటి అలవాట్లు, ఇటువంటి పరిస్థితికి మన భారతదేశము మారిపోయింది. ఇది చాలా సీరియస్ అయినటువంటి ముఖ్యమైన ఒక పరిస్థితి తయారైంది అన్నమాట ప్రియులారా. ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ఇంకా 10వదిగా 10th గ్రూప్ ఏంటంటే ప్రియులారా, కొంతమంది ఏం చేస్తారంటే, చాలా కఠినమైనటువంటి శారీరక పనులు చేస్తున్నటువంటి కూలీ, లేబర్లు, ఇటువంటి వాళ్ళు, అనగా ఈ కాంట్రాక్ట్ పని, బిల్డింగ్ కన్స్ట్రక్షన్ కానీ, శారీరకమైనటువంటి కఠినమైనటువంటి పనులు చేస్తున్న వాళ్ళు కానీ, అంటే రాళ్ల పని, మెటల్ పనులు, కూలి పనులు, ఇటువంటి శరీరానికి చాలా వరకు ప్రభావం పడుతున్నటువంటి పనులు చేస్తున్న వాళ్ళు
నంబర్ వన్. వాళ్ళేమనుకుంటారు, నేను ఒక రెండు మూడు పెగ్గులు తాగితే ఈ శారీరకమైనటువంటి ఈ వేదన నాకు ఉండదు, నాకు ఆరోగ్యం వస్తుంది, బలం వస్తుంది అని చెప్పి వారు చేస్తున్న పనిని వృత్తిని సమర్థించుకొని మందు తాగటానికి కారణమంటారు. కొంతమంది ఏమంటారు, నాకు చాలా టెన్షన్ ఉందండి. ఏంటి టెన్షన్? నాకు పిల్లల వల్ల టెన్షన్, నాకు వ్యవసాయం వల్ల టెన్షన్, వ్యాపారం వల్ల టెన్షన్, నాకు అప్పులు ఉన్నాయి, మానసిక టెన్షన్ ఉన్నాయి కాబట్టి ఈ మందు తాగితే టెన్షన్ పోతాయి అని చెప్పి ఈ మనశ్శాస్త్రపరమైనటువంటి మానసికమైనటువంటి టెన్షన్ని ఒక కారణంగా పట్టుకొని మందు తాగటానికి కనుక్కుంటారు. కొంతమంది ప్రియులు ఏమంటారంటే, నాకు సరిగా రాత్రి నిద్ర రావటం లేదు. చూడండి, ఎన్నెన్నో వందల కారణాలు చూడు మందు తాగటానికి. నాకు రాత్రి సరిగా నిద్ర రావటం లేదు కాబట్టి నేను కాసేపు ఒక పెగ్ కొట్టి పడుకుంటే, రెండు పెగ్గులు తాగి పడుకుంటే నాకు ప్రశాంతంగా మంచి నిద్ర వస్తుంది. బాపరే బాప్, ఎన్ని కారణాలు చూడు మందు తాగటానికి. ఒక్కొక్కళ్ళ మాట వింటేనే అది నవ్వాలా, ఏడవాలా, వీళ్ళ గురించి ఫీల్ అవ్వాలా, ప్రియులారా అర్థం కావట్లేదు. ప్రైజ్ ద లార్డ్, హల్లెలూయా, హల్లెలూయా. ఇంకా కొంతమంది ప్రియులారా ఏం చేస్తారంటే, గమనించండి, వాళ్ళ వాదన ఏంటంటే, అరే అందరు తాగుతున్నారు కదా, ఇదిగో వాడు తాగుతున్నాడు, వీడు తాగుతున్నాడు, ఆమె తాగుతుంది, ఆ ఇంట్లో వాళ్ళు తాగుతున్నారు, ఇక నేను తాగితే ఏంటి ప్రాబ్లం? అందరు తాగుతున్నారని, ఎన్నో మందుల షాపులు ఉన్నాయని, బార్లు ఉన్నాయని, అందులో నేను కూడా తాగుతున్నా. అందరు తాగుతున్నారని ప్రియపడ్డారా, అది ఒక కారణం చెప్పుకుంటూ తాగుతారు. ఓహో అందరు తాగితే నువ్వు కూడా తాగాలా? సరే, నేను దీనికి తర్వాత ఆన్సర్ ఇస్తాం. నేను ఇప్పుడు ఏం చెప్తున్నానంటే, మందు తాగటానికి మనుషులు కనుక్కున్నటువంటి కారణాలే నేను మొదటిగా వివరిస్తూ ఉన్నా ప్రియ సహోదరి, ప్రియ సహోదరులారా. ఇంకా ఒక కారణం కూడా ఉంటుంది. నేను మొన్న ఈ ఒక మాట విన్నాను, మొన్న ఒక మాట ప్రియులారా, అది కూడా ఒక కత్తోలిక కుటుంబం, గమనించండి, రోమన్ క్యాథలిక్ కుటుంబం, దేవుని బిడ్డల కుటుంబం. ఆయన బాగా మందు తాగుతాడు, భార్యతో గొడవ అయింది, ఆయన ఇంకొక ఆవిడని ప్రేమించి ఆమెతో వీడు పారిపోయాడు, చాలా రకరకాల ఇంట్లో హింసలు, ప్రాబ్లమ్స్ జరుగుతూనే ఉన్నాయి. ఈ ఇష్యూ నా దగ్గరికి వచ్చింది. ఓకే, అందుకే వాడు చెప్పే కారణం వెంటనే నేను షాక్ అయ్యానండి, నిజంగా షాక్. ఆ మనిషి ఏం తెలుసా, అరే ఫాదర్లే మందు తాగుతున్నారు కదా, మరి నేను తాగితే తప్ప. వాక్యం బోధిస్తున్న ఫాదర్లే మందు తాగుతున్నారు, పరిశుద్ధ బలిపీఠం దగ్గర నిలబడి ఈ పవిత్ర వస్త్రములు ధరించుకుని యేసుక్రీస్తు స్థానములు నిలబడి బలిపూజ అర్పిస్తున్న ఫాదర్లే మందు తాగుతున్నారు కదా, మరి నేను తాగితే ఏంటి ప్రాబ్లం? సిస్టర్స్ మందు తాగుతున్నారు కదా, మరి నేను తాగితే ఏంటి ప్రాబ్లం? ప్రియులారా, దిమ్మ తిరిగిపోయింది. నేనిప్పుడు మీ దగ్గర మీ ముందు మాట్లాడి ఈ మాటలు ఒక్కటి కూడా ప్రియపడ్డారా అబద్ధం లేదు. ఎందుకంటే ఈ పరిశుద్ధమైనటువంటి అంగి వేసుకుని పడ్డారా, ఈ పవిత్ర పూజా వస్త్రములు ధరించుకుని దేవుని వాక్యాన్ని బోధిస్తున్నటువంటి బెన్నీ ఫాదరు ఇక్కడ నిలబడి నేను అబద్ధాలు ఆడను. ఎందుకంటే నేను ఇక్కడ పలికే ప్రతి మాటకి నేను దేవుని దగ్గర నేను లెక్క చెప్పాలి. ఆయన పిలుపు కలిగి ఉన్నాను కాబట్టి నేను ఏది అబద్ధాలు ఆడకుండా ఈ మాట చాలా వేదనతో చెప్తున్నాను. ఈ ఒక మనిషి చెప్పిన మాటే, ఫాదర్లే, దేవుని సేవకులే, సిస్టర్లే,
మంద తాగుతూ ఉంటే ఇక నేనే మంద తాగితే ఏంటి ప్రాబ్లం ప్రియ సహోదరి ప్రియ సహోదరులారా నేను ఇప్పుడు మీ ముందు 11 కారణాలు చెప్పాను 11 కారణాలు ఏది సమర్థించడానికి నేను మందు తాగుతూ ఉన్నాని అలవాటు సమర్థించడానికి ఇది తప్పు కాదు అని సమర్థించడానికి ఇది మామూలే అని సమర్థించడానికి ఇదేం పాపం కాదు అని సమర్థించడానికి వారి అలవాటుని సమర్థించుకోవడానికి దేనికోసం ఇది వదిలిపెట్టటం ఇష్టం లేదు ఈ అలవాటు మానేయటం ఇష్టం లేదు ఇది తాకాలి తాకాలి అనేటువంటి ఆ మందు మీద ఉన్న ఇష్టం వదిలిపెట్టడం ఇష్టం లేదు కాబట్టి తెలుగులో ఒక సామెత ఉందండి మురుగుతున్న నక్క మీద తాటికాయ పట్టినట్లు అంటారు మురుగుతున్న నక్క మీద తాటికాయ పట్టదంటారు అంటే తాగటానికి ఏదో ఒక కారణం కావాలి అంతే ఏదో ఒక కారణం ఏదో ఒక రీజన్ కావాలి మంద తాగటానికి ప్రియులారా అందువలన ఇది చాలా ముఖ్యమైన అంశమే ఈ రోజు రేపు ఎల్లుండి 3 రోజులు కంటిన్యూస్‌గా ఈ ఒక్క అంశాన్ని మాత్రం రకరకాల కోణాల నుంచి మనం ధ్యానించబోతూ ఉన్నాం ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ఈ రోజు మనం ధ్యానిస్తున్నటువంటి ఒక్క ముఖ్యమైన కోణం ఏంటంటే ప్రియులారా పరిశుద్ధ గ్రంథం చక్కగా మనకు సెలవిస్తూ ఉంటుంది మందు తాగటం అనేది ఒక అంతకార శక్తి ప్రభావమే మందు తాగటం అనే అలవాటు పాప సంబంధమైన శారీరక ప్రభావమే మందు తాగటం అనేది శారీరక ఆసక్తిలు వలన జరుగుతూ ఉన్న కార్యమని వాక్యం సెలవిస్తూ ఉంటుంది మందు తాగటం లౌకిక ప్రాపంచిక సంబంధన వ్యసనమని మనకు వాక్యం సెలవిస్తూ ఉంటుంది పరిశుద్ధ గ్రంథం మందు తాగటం తప్పు అని చక్కగా మనకు బోధిస్తూ ఉంటుంది మందు తాగటం దేవుని బిడ్డలకి తగిన ప్రవృత్తి తగిన పని తగిన అలవాటు కాదు అని స్పష్టంగా మనకు వాక్యం బోధిస్తూ ఉంటుంది ఇది మనం మీరు ధ్యానిస్తున్న మొదటి అంశం ప్రియ సహోదరి ప్రియ సహోదరులారా ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ప్రియులారా మొదటిగా ఈనాడు మనం చదివినటువంటి మొదటి పట్టణంలో రోమా పత్రిక తీసుకుంటామా 13వ అధ్యాయము మనము 12వ వచనం తీసుకుంటే ప్రియపిల్లారా అక్కడ రోమా పత్రికలో మందు తాగటం అనేటువంటి అలవాటు అంతకార చీకటి పనులు అంతకార శక్తి ప్రభావము అని స్పష్టంగా అక్కడ రోమా పత్రికలో మనం చదివి వింటూ ఉన్నాం విందామా ఒకసారి రాత్రి ముగియవచ్చినది పగలు సమీపించినది చీకటికి చెందిన పనులను మనము ఇక మానివేయదము పగటి వేళ పోరాటమునొచ్చుటకు ఆయుధములు ధరించదము
Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియులారా ఇక్కడ ఏమంటున్నారు చీకటి వెలుగు అనే రెండు అంశాలను మనకి చక్కగా పుణ్యత యోహాను గారు పుణ్యత పౌలు గారు అలాగే రోమపత్రిక లేఖనలో ప్రియులారా మనకి చక్కగా తెలియజేస్తూ ఉన్నాడు అంటే దేవుడు యేసుక్రీస్తు దేవుని వాక్యము ఆత్మ ఇటువంటి అన్నిటినీ వెలుగు సంబంధమైనటువంటి క్రియలని వెలుగు సంబంధమైన కార్యాలని వాక్యం సెలవిస్తూ ఉంటుంది అలాగే లోకము పిశాచు శరీరము పాపము ఇటువంటి అన్నిటినీ అంతకారపు పనులని అది సైతానికి సంబంధమైన పనులని చక్క మనకు వాక్యం సెలవిస్తూ ఉంటుంది అందువల్ల ప్రియబడ్డారా మనం ఇప్పుడు వెలుగు పుత్రులుగా జీవించటానికి చీకటి సంబంధమైన అంతకార సంబంధమైన అన్ని పనులు మనం వదిలిపెట్టాలని మనము వెలుగు పుత్రులమని చక్కగా వాక్యం సెలవిస్తుంది బిడ్డలారా అంతే మాత్రం కాదు మనం ముందు చదివితే బిడ్డలారా రోమాపత్రిక 13వ అధ్యాయము 13వ వచనం ఒకసారి మనం విందామా వెలుతురులో జీవించు ప్రజలకు సత్ప్రవర్తన కలిగి ఉందుము వినోదముతో కూడిన విందులు కాని త్రాగుబోతు తనము కాని భోగలాల సత్యము కాని అసభ్య వర్తన కాని పోట్లాట కాని అసూయ కాని ఉండరాదు ప్రియులారా ఇక్కడ వాక్యం ఏం బోధిస్తూ ఉంటుంది వెలుగు ప్రకాశము దేవునికి తగిన బిడ్డలుగా మీరు జీవించుము భోగ విలాసము కాని మందు తాగటం కాని ఇటువంటి చీకటి సంబంధమైన ఏ పనులు కూడా సద్వర్తన కలవారైన దేవుని బిడ్డలను మనం చెయ్యకూడదు అని ఈ మందు తగ అలవాటుని ప్రియులారా తప్పకుండా ఈ రోమపత్రిక 13వ అధ్యాయం 13వ వచనము మనకి స్పష్టంగా దాన్ని ఖండిస్తూ ఉంటుంది మరొకసారి విందామా ఎన్ని అలవాట్లు నిషిద్ధమైనది 13వ వచనం మరొకసారి వెలుతురులో జీవించు ప్రజలకు సత్ప్రవర్తన కలిగి ఉందుము గమనించండి వెలుగులో జీవిస్తున్న బిడ్డలు అనగా ఏం చేయాలి వెలుగు దేవుని చూపిస్తూ ఉంటుంది ఆ వెలుగు పుత్రులు అనగా ఏం చేయాలి సత్ప్రవర్తన మంచి ప్రవర్తన మంచి కార్యములు చేస్తున్న బిడ్డలుగా మనం మారాలి ఇది ఒకటి ఇది చేయకుండా ఇంకా మనుషులు ఏం చేస్తూ ఉన్నారు విందాం ముందుకు వినోదముతో కూడిన విందులు వినోదముతో కూడిన విందులు కానీ త్రాగుబోతుతనము కానీ త్రాగుబోతుతనము భోగలాల సత్యము కానీ భోగ విలాసములు కానీ అసభ్య వర్తన కానీ అసత్య వర్తన కానీ పోట్లాట కానీ పోట్లాటం కానీ అసూయ కానీ అసూయ కానీ ఉండరాదు ఉండరాదు ఇవి అన్నీ కూడా అంతకార చీకటి పనులని అది దేవుని బిడ్డకి తగిన పనులు కాదు అని ప్రియులారా ఎంత స్పష్టంగా వాక్యము దీన్ని ఖండిస్తూ ఉంటుంది అందులో ఒకటే ఈ మందు తాగే అలవాటు పరిశుద్ధ గ్రంథం ఎంత చక్కగా దేవుని బిడ్డలకి ఈ విషయాన్ని బోధిస్తూ ఉంది ప్రియ సహోదరి ప్రియ సహోదరులారా ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ప్రియవట్లారా ఒక విషయం గమనించండి మందు తాగుతున్న వ్యక్తికి మందు ఏంటంటే ప్రియపడ్లారా మందు అది ఒక పాయిజన్ అది ఆల్కహాల్ అది లిక్కర్ ఒక వ్యక్తి మెల్లమెల్లగా మందు తాగుతూ ఉంటే గమనించండి ఇంగ్లీష్లో ఒక సెయింగ్ ఉంటుంది ఫస్ట్ ద మ్యాన్ టేక్స్ అ డ్రింక్ సెకండ్ ద డ్రింక్ టేక్స్ అ డ్రింక్ అండ్ ద థర్డ్ డ్రింక్ టేక్స్ అ మ్యాన్ అంటారు అనగా అది తెలుగులో అనువాదం చేస్తే మొదట ఏమవుతుంది మనిషి కూర్చుని మందు తాగుతారు ఆ ఆల్కహాల్ ఆ మందు ప్రభావం ఆ వ్యక్తిలో మెల్లమెల్లగా ప్రవేశిస్తూ ఉంది తర్వాత డ్రింక్ ట్రిక్స్ డ్రింక్ అంటారు అంటే మందే పూర్తిగా ఆ మందుని కంట్రోల్ చేస్తున్నటువంటి ఒక పరిస్థితికి వస్తుంది అది పూర్తిగా వ్యక్తిలో పని చేస్తూ ఒక లోతైన ప్రభావం తీసుకువస్తూ ఉంటుంది మూడవదిగా డ్రింక్ టేక్స్ అ మ్యాన్ అంటే ఆ మందు ఆ వ్యక్తిని తీసేస్తూ ఉంటుంది
మందు ఆ వ్యక్తిని పూర్తిగా తన స్వాధీనంలో తీసేస్తూ ఉంటుంది. ఇంకా ఆ మనిషి మాటలు కానీ క్రియలు కానీ ఆలోచన కానీ ఇదేది కూడా ప్రియులారా ఆ మనిషికి సంబంధమైనది కాదు. అందువలన మందు తాగి మత్తెక్కే వాడికి ప్రియులారా ఫస్ట్ ఆఫ్ ఆల్ సరైనటువంటి బుద్ధి పని చేయదు, సరైనటువంటి ఆలోచన ఉండవు. మందు తాగి మత్తెక్కి వ్యక్తి సరైనటువంటి బుద్ధి ఆలోచన పని చేయవు, నంబర్ వన్. నంబర్ టూ, మందు తాగి మత్తెక్కి వ్యక్తి పిల్లరా కళ్ళు సరిగా కనపడదు, కళ్ళు సరిగా కనపడదు. ఎందుకు? మత్తెక్కి ఆ మందు ప్రభావములు ఉన్న నీకు స్పష్టమైనటువంటి చూపు ఉండదు. అందుకే మనకు తెలుసు ప్రియులారా, ఈ ట్రాఫిక్ పోలీసు ఎంతో మంది రాత్రిలో డ్రైవింగ్ చేస్తున్న వాళ్ళని బండి ఆపి ఊదు ఊదు అని చెప్పి ఒక చిన్న ఒక మెషిన్ చూపిస్తారు. అందులో ఊదినప్పుడు ప్రియులారా మందు తాగే వ్యక్తి అయితే అందులో రీడింగ్ కనిపిస్తుంది. ఎందుకు మందు తాగే వ్యక్తి డ్రైవింగ్ చేయవద్దంటే చూపు సరిగా ఉండదు, ఆలోచన సరిగా పనిచేయదు, మంచిగా కనపడదు. అందువల్ల యాక్సిడెంట్ ప్రమాదమై చాలామంది చచ్చిపోతూ ఉన్నారు. నువ్వు బండి నడిపిస్తూ పోయి చక్కగా కరెక్ట్గా లైన్లో రూల్స్ ప్రకారం పోతున్న వాడికి పోయి గుద్దేసి ఎన్నో యాక్సిడెంట్ అవుతూ ఉన్నాయి. అందువలన మందు తాగటం వల్ల ఏమవుతుందంటే నీ చూపు, నీ దృష్టి నీకు సరిగా ఉండదు, కనపడదు. ప్రియులారా, మందు తాగిన తర్వాత ఎలాంటి ప్రభావం వస్తుందంటే మీ శరీరం మీద, నీ చేతుల మీద, నీవు చేస్తున్న పనుల మీద నీకు కంట్రోల్ ఉండదు. ఇప్పుడు చేతులు ఏమైనా పట్టుకుంటే ప్రియులారా అది మెల్లమెల్లగా చేతి నుంచి కింద పడిపోతుంది. మందు తాగే వ్యక్తి సరైనటువంటి బ్యాలెన్స్ ఉండదు, అంటే కరెక్ట్గా నడవాలని నడవలేవు. అందుకే మందు తాగేవాడు కొద్దిగా అటు ఇలా ఇలా అటు ఇటు పోతూ ఉంటాడు, మందు తాగాడు కాబట్టి బ్యాలెన్స్ ఉండదు. ఇంకా మందు తగ్గే వ్యక్తి వీళ్ళరా సరిగా మాట్లాడలేడు. ఎందుకు? ఈ మందు ప్రభావం ఆ వ్యక్తి మీదకి వచ్చింది కాబట్టి నీ తల నుండి అది కాళ్ళ వరకు అన్ని శరీర అవయవాల మీద అది ప్రభావం పడుతూ ఉన్నాయి. కాబట్టి మందు తగ్గే ఇలా అంటారు. ఎందుకు? సరిగా మాట్లాడలేదు. మందు ప్రభావం లేకపోతే ఏయ్ ఇట్రాడా అంటాడు, మందు తాగితే ఆ మాటలు కూడా తేడా వస్తాయి. సరిగా మాట్లాడలేడు మందు తాగేవాడు. అంటే గమనించండి, అది చూపు మీద ప్రభావం పడుతుంది, వినికిడి మీద ప్రభావం పడుతుంది, మాటల మీద ప్రభావం పడుతుంది, ఆలోచన మీద ప్రభావం పడుతుంది, నడక మీద ప్రభావం పడుతుంది. ప్రియులారా, నీ తల నుండి అది కాళ్ళ వరకు అన్ని శారీరక అవయవాల మీద మందు ప్రభావం చేస్తూ ఉంటుంది. ఇది ఎప్పుడైనా నీ బుద్ధికి ఉందా ఈ ఆలోచన? అందువలన నిన్ను నడిపించేది ఇంకా మందు కాదు, అలా నిన్ను నడిపించేది ఇంకా మందే. నిన్ను నడిపించేది మందు. ఇలా కొంతమందికి మందు తాగిన తర్వాత అమ్మాయి ఎవరు, భార్య ఎవరని కూడా తెలియదు, భార్య ఎవరు, కూతురు ఎవరని తెలియదు. ఎంత ఘోరమైన పరిస్థితి అంటే ప్రియపడ్డారా, ఒకరోజు నేను ఒక జరిగిన సంఘటన చెప్తున్నా మీతో. ప్రియపడ్డారా, ఒకరోజు తల్లిదండ్రులు ఇద్దరు కౌన్సిలింగ్ కావాలని చెప్పి నా దగ్గరికి వచ్చారు. గమనించండి, వాళ్ళ కంప్లైంట్ ఏంటి, ఫాదర్ గారండి మా పెద్ద పాపకి వివాహ వయసు వచ్చింది, కానీ మేము ఏ కొత్త వివాహ సంబంధం తీసుకొచ్చినా ఈమె ఒప్పుకోవటం లేదు, ఈమెకి ఒక బాయ్ ఫ్రెండ్ ఉన్నాడు, వాడు ఒక హిందూ, ఒక హైందవుడు, మేమెవరం, మేము క్యాథలిక్స్, దేవుని బిడ్డలం, మేము క్రిస్టియన్స్, మేము క్యాథలిక్, దేవుని బిడ్డలం మేము. ఆ అమ్మాయి ఎవరిని ప్రేమిస్తుంది, ఒక హైందవ అబ్బాయిని ప్రేమిస్తూ ఉంది, స్వామి ఈ సంబంధం మాకు వద్దు అని చెప్పి వాళ్ళ పెద్ద కూతురు మీద పెద్ద పెద్ద నేరారోపణలు చేసుకుంటూ ఈ తల్లిదండ్రులు ఇద్దరు వచ్చారు నా దగ్గరికి. బిడ్డలారా, నేను ఈ వీళ్ళు చెప్పే మాటలన్నీ విన్నాను. ఈ మాటలని విని ప్రియపిల్లారా నాకు మనసులో ఏదో ఒకటి తేడా అనిపించింది. నేను ఈ తల్లిదండ్రులకు చెప్పాను, పని చేయండి, నేను ఇంకొకరోజు అపాయింట్మెంట్ ఇస్తాను, నువ్వు నీ కూతుర్ని కూడా తీసుకురా అన్నాను.
సరే అని చెప్పి వెళ్ళిపోయారు. పిల్లరా, నేను ఇచ్చే అపాయింట్మెంట్ ప్రకారము వాళ్ళు వెళ్ళి రెండవ రోజు వచ్చినప్పుడు వాళ్ళ పెద్ద కూతురు తీసుకొచ్చారు. అమ్మ, నాన్న, పెద్ద పాప, వీళ్ళు ముగ్గురిని కూర్చోపెట్టి నేను మాట్లాడుతున్నాను. ప్రియులారా, సేమ్ వే అమ్మ ఎక్కువ మాట్లాడలా, గమనించండి, భార్య అమ్మ ఎక్కువ మాట్లాడలా, ఈయన భర్త కూర్చొని ఈ మళ్ళా ఈ కూతురు మీద ఎన్నెన్నో నేరారోపణ చేస్తూ పెద్ద పెద్దగా అరుస్తూ అరుస్తూ మాట్లాడుతున్నాడు. ఇవి అన్ని విన్న తర్వాత నేను ఈ పాపని అడిగాను, అమ్మాయి ఇదిగో మీ నాన్న కూర్చొని నిన్ను గురించి ఇన్ని మాటలు మాట్లాడుతున్నాడు, నువ్వు ఏమైనా మాట్లాడాలనుకుంటున్నావా అని అడిగారు. ఆమె ఏం చెప్పట్లా, సైలెంట్గానే ఉండుంది. నేను ఆ తల్లిదండ్రుల ఇద్దరిని ఆ కౌన్సిలింగ్ రూమ్ నుండి బయటకు పంపించాను. కౌన్సిలింగ్ రూమ్ నుండి తల్లిదండ్రుల ఇద్దరిని బయటకు పంపించేసి నేను ఆ పెద్ద అమ్మాయితో కూతురుతో మాత్రము కౌన్సిలర్ కూర్చొని, అమ్మా ఏంటి సంగతి, ఏమైంది అని అడిగాను. ప్రియులారా, అప్పుడు ఆ పాప చెప్పే విషయాలు నాకు దిమ్మ తిరిగిపోయింది, నా మనసులో ఇంకా తిరుగుతూనే ఉన్నాయి. ప్రియులారా, ఆ పాప ఏం చెప్పిందంటే, ఫాదర్ గారండి, మా నాన్న బాగా తాగుతాడు, మా నాన్న బాగా తాగుతాడు స్వామి, మా ఇంట్లో రోజు నేను నరకం చూస్తున్నాను, నరకం. ఆయన తాగి వచ్చి ఇంట్లో అందరినీ లెఫ్ట్ అండ్ రైట్ తిడతారు. తిట్టడం మాత్రంగా స్వామి, నేను మీతో చెప్పలేని బూతులు ఈ నోటి నుంచి రోజు మేము వింటున్నాం. నెంబర్ వన్. నెంబర్ టూ, ఆయన తాగి ఇంటికి వస్తే ఆయన రాత్రి పడుకున్నంత వరకు, ఆయనకి నిద్ర వచ్చినంత వరకు ఇంట్లో మమ్మల్ని ఎవరిని కూడా నిద్రపోనీయుడు ఈయన. నెంబర్ త్రీ, మా అమ్మని ఈయన బాగా కొడతాడు, వంక పెట్టి కొడతాడంట. సొంత తల్లిని భర్త వంక పెట్టి కొడతా ఉండే ఈ ఆడపిల్లలు భయపడుతూ ఏం చేయలేక చూస్తూ ఉన్నారు. నాలుగవదిగా ఆమె చెప్పే మాట ఏంటంటే, ఫాదర్ గారండి, మా అమ్మ ఒక నర్స్, అమ్మ ఉద్యోగం చేస్తూ ఉంది, కొన్ని రోజులు ఆమెకి నైట్ డ్యూటీ పడుతుంది. ఏమనొచ్చండి, నర్స్ కాబట్టి అంటే పర్మనెంట్ ఉద్యోగం కాదు కాబట్టి కొన్నిసార్లు మార్నింగ్ షిఫ్ట్, కొన్నిసార్లు ఈవినింగ్ షిఫ్ట్, కొన్నిసార్లు ఆమెకి నైట్ డ్యూటీ పడతాయి. ప్రియులారా, ఈ పెద్ద కూతురు ఏం చెప్పిందంటే, ఫాదర్ గారండి, మా అమ్మకి నైట్ డ్యూటీ పడితే మాకు భయమే, మా అమ్మకి నైట్ డ్యూటీ పడితే మాకు భయం. ఎందుకు తెలుసా, మా అమ్మ నైట్ డ్యూటీ చేస్తూ ఉండే మా నాన్న తాగి వచ్చి, ప్రియులారా ఆమె అంటుంది, ఒకరోజు వస్త్రహీనుడై బట్టలు తీసేసి పెద్ద కూతురు దగ్గరకు వచ్చాడు ఈ నాన్న. అంటే మందు తాగి మత్తకి భార్య ఎవరు, కూతురు ఎవరు అని ఒక వివేచన బుద్ధి లేకుండా ఆమె అంటుంది, ఫాదర్ గారండి, నేను పెద్ద వయస్సులో ఉన్నటువంటి ఒక అమ్మాయిని, నేను వయసు వచ్చిన ఒక అమ్మాయిని, వివాహ వయస్సు వచ్చింది నాకు, అయితే నా దగ్గరకే నా నాన్న బట్టలు ఇప్పి రాత్రి నేను పడుకుంటే నా మంచం మీదకి మా నాన్న వచ్చేసాడు స్వామి అని చెప్పి ఆమె వెక్కి వెక్కి ఏడుస్తూ ఉంటుంది నా ముందు కూర్చొని. ప్రియ సహోదరి, ప్రియ సహోదరులారా, నాకు మాట లేకపోయింది. ఇవి అన్ని చెప్పి ప్రియులారా ఆమె కూర్చుని ఏడుస్తూ ఏడుస్తూ ఉంటే ఒక ఫాదర్గా ఏం చెప్పాలో నాకు అర్థం కావట్లా. క్యాథలిక్స్ అంట, క్యాథలిక్స్, ఈ సంఘటన పక్కన పెట్టండి, నేను దాని గురించి ఎక్కువ చెప్పట్లా, ఎందుకంటే ఎక్కువ చెప్తే సిగ్గుపోతుంది, సిగ్గుపోతుంది. ప్రియులారా, మందు తాగి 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 ఒక వ్యక్తి మీద ఎంత ప్రభావం వచ్చి పడుతుంది చూడు. సర్వనాశనమే, సర్వనాశనం. ప్రియులారా,
Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియులారా ఈ వాక్యపరిచర్యలో రెండవ అంశం మనం ఏం ధ్యానిస్తూ ఉన్నామంటే ప్రియులారా మందు తాగటం అనేది ఒక శారీరకమైన ఇస్ ఏ డిజైర్ ఆఫ్ ద ఫ్లెష్ అంటే ప్రియులారా అది శారీరక ఆసక్తి కలిగించు పని ఒక చిన్న ప్రశ్న వల్లరా నీవు ఏ జాతి వాడైనా కులం వాడైనా మత సంబంధమైనటువంటి వాళ్ళైనా మనిషికి ఒక బాడీ ఉంది మనిషికి ఏముంది ఒక బాడీ ఉంది నా చిన్న ప్రశ్న శరీరానికి ఏం కావాలి నీ బాడీకి ఏం కావాలి అడిగితే పరిపిల్లారా బాడీకి మూడు కావాలి ఒకటి బాడీకి తిండి కావాలి నేను తినాలి రెండవదిగా ప్రియులారా బాడీకి సుఖం కావాలి హలో బాడీ సుఖం కోరుకుంటుంది బాడీకి సంతోషం కావాలి బాడీకి ఆనందం కావాలి మూడవది బాడీకి విశ్రాంతి కావాలి ఇక్కడ జాతి లేదు కులం లేదు మతం లేదు నీవు ఎవడైనా సరే ప్రియులారా నీ మనిషివై ఉంటే నీ శరీరానికి మూడు కావాలి నేను బాగా తినాలి వెరీ గుడ్ బతకాలంటే తినాలి తినండి నో ప్రాబ్లం నిన్ను తినవద్దు అన్నట్లా కానీ నీవు నీ బాడీకి ఏం కావాలో అని ఒక వివేచన బుద్ధి నీకు ఉండాలి అదేంటంటే తినటం రెండవది పరిపడలారా బాడీకి శరీరానికి కావాల్సిన అంటే శరీరానికి సుఖం కావాలి సుఖం మందు తాగటం వలన పరిపడలారా శరీరానికి ఒక సుఖం వస్తుంది మందు తాగటం వల్ల శరీరానికి ఆనందం కలుగుతుంది శరీరానికి ఒక ప్రత్యేకమైన ఆసక్తి కలుగుతుంది మనిషికి అందువలన శరీరానికి సుఖం కావాలి మూడోది ఏంటంటే మందు బాగా తాగితే పరిపడలారా ఆ వ్యక్తికి నిద్ర వచ్చేస్తుంది ఇంకా కుక్కలాగా పడుకుంటారు కుక్కలాగా పడుకుంటారు పందిలాగా పడుకుంటారు మందు మత్తకి పరిపడలారా కొంతమందికి ఇంటికి రావటం కూడా తెలియదు కొంతమంది మందుల షాపులోనే పడుకుంటాడు కొంతమంది తాగి తాగి లేచి నడవలేక వైన్ షాపులో పడుకుంటాడు కొంతమంది తాగి తాగి మత్తుకి పడలారా రోడ్డులో పడుకుంటాడు రోడ్డులో పడుకుంటాడు కొంతమంది ప్రియులారా ఇలా రోడ్డులో పడుకుంటే ప్రియులారా వాళ్ళే ఇంటికి రాలేక వేరే ఎవరైనా స్నేహితుల ఫ్రెండ్స్ తీసుకువస్తారు ఇంటికి అంటే ఆ ప్రభావం చూడు బిడ్డలారా ప్రభావం చూడు ఒకరోజు ఒక తల్లి ఇద్దరు కూతుర్లు నా దగ్గరికి వచ్చి వాళ్ళ నాన్న గురించి చెప్పిన మాట అదేంటంటే ఎంత సిగ్గుతో ఎంత వేదనతో చెప్పిన మాట అంటే ప్రియబిడ్డలారా ఆ నాన్న లేదా ఈమె భర్త మందు తాగే అలవాటుకి పూర్తిగా బానిసరుగా పడిపోయి రాత్రి మందు తాగి అంటే పొద్దున్న ఇంటి దగ్గర నుంచి వెళ్ళిపోతాడు వెళ్ళిపోయి ఏదో పని చేస్తూ ఉంటాడు కూలి పనియా ఏంటో నాకు కరెక్ట్గా తెలియదు ఏదో పనికి వెళ్తాడు ఆ పని అయిన తర్వాత ప్రియపిల్లారా డైరెక్ట్గా తనకు వచ్చినటువంటి కూలి ఆ జీతం తీసుకొని డైరెక్ట్గా వెళ్తాడు బార్లకి ఆ రోజంతా పనిచేసి తనకు వచ్చిన కూలిని పూర్తిగా బార్లో ఇచ్చేసి ఫుల్ తాగుతాడు ఫుల్ తాగి ప్రియులారా ఇంటికి రాలేని పరిస్థితుల్లో ఉన్నాడు ఈ భార్య అలాగే ఇద్దరు కూతుర్లు గమనించండి ముగ్గురు ఆడవాళ్ళే మగపిల్లల ఇంట్లో లేరు నాన్న కోసం వీళ్ళు 9-10 గంటల వరకు వెయిట్ చేస్తారు 10 గంటలు అయిన తర్వాత కూడా నాన్న ఇంటికి రాకపోతే గమనించండి ఒక టార్చ్ లైట్ పట్టుకొని ఇద్దరు స్త్రీలు నాన్న ఏ రోడ్డులో పడుకుంటున్నాడో ఏ వీధిలో పడుకున్నాడో ఏ గుంతలో పడుకున్నాడో అని ఇద్దరు ఆడపిల్లలు రాత్రి 10 గంటలకి 11 గంటలకి బ్రిబలరా టార్చ్ లైట్ తీసుకుని
ఆ ఊరంతా వెతకి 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 సిట్టి వరకు పోయి ఎక్కడైనా ఒక గుంతలో కానీ ఒక రోడ్ దగ్గర కానీ పడుకున్నటువంటి ఈ పందిలాగా కుక్కలాగా పడుకున్న నాన్నగారిని ఇద్దరు ఆడపిల్లలు ఎత్తుకుని లేదా ఒక ఆటోలో పడుకోబెట్టి ఇంటికి తీసుకొచ్చే పరిస్థితి. అప్పుడు ఆ లేడీ ఒక మాట చెప్పింది, ఫాదర్ గారండి నేను పోయి కొన్నిసార్లు మా ఆయన మండ దాగి ఆ బార్ల ముంద పడుకుంటాడంట, వైన్ షాప్ ముంద పడుకుంటాడంట. అక్కడ అందరు మగవాళ్ళే. రాత్రి 11 గంటలకి 12 గంటలకి మందుల షాపులు వైన్ షాపులు ఎవరుంటారండి? ఈ మగవాళ్ళము అందరూ ఉంటారు. వాళ్ళందరూ తాగి మత్తకి నన్ను ఒక్క రకంగా చూస్తూ ఉంటే ప్రియపడలారా, ఆమె అంటుండి నేను నాకు చచ్చిపోవాలనిపిస్తుంది ఫాదర్ గారండి. మందు తాగి అక్కడ కూర్చున్న వాళ్ళ ముందే ఇద్దరు ఆడపిల్లలు పోయి రాత్రి 10 గంటలకి 11 గంటలకి నాన్నని ఎతకి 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 తీసుకొస్తుంటే ఒక్కొక్కళ్ళు చూస్తున్న చూపు చూస్తే చచ్చిపోవాలనిపిస్తుంది. మమ్మల్ని వాళ్ళు ఏం చేస్తారని భయపడుతూ మేము వెళ్తూ ఉన్నాం. ప్రియులారా, నాకు 100 కేసులు కౌన్సిల్ నా దగ్గరికి వచ్చి నాకు తెలుసు. అందుకే వేదనతో చెప్తున్నాం. ఎందుకంటున్నానంటే ప్రియులారా, మందు తాగే వ్యక్తికి శరీర సుఖం, ఫ్లెష్, ఈ మాంసం సుఖపడాలి, ఈ మాంసానికి సంతోషం కావాలి, శరీర సుఖం కావాలని తాగి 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 చేస్తారు. ప్రియులారా, ఈ శరీర సుఖమును గురించి, ఈ ఫ్లెష్, ఈ మాంస సుఖమును గురించి బైబిల్ ఏమంటుంది, ఇది మీరు తెలుసుకోవాలి. ప్రియులారా, పుణిత పౌలు గారు తీసుకుంటామా, గలతీయ రాసిన పత్రికలో 5వ అధ్యాయము 19, 20, 21 మనం 3 చదివితే అక్కడ శరీర కార్యములు, మాంసపు కార్యములు, ఫ్లష్ కార్యములు, లౌకిక కార్యములు ఏంటని చక్కగా అక్కడ రాస్తూ ఉన్నాడు. అందులో శ్రేష్టమైన ఒకటే త్రాగుబోతుతనము. అంటే అక్కడ ఆయన 15 పాపాల గురించి చెప్తూ ఉన్నాడు. ఆ 15 శరీర కార్యములు ఒకటే త్రాగుబోతుతనము, విందులు, వినోదములు చేసుకోవటం. విందామా? శరీర కార్యములు శ్రేష్టమే, అవి ఏమన్నా జారత్వము, అపవిత్రత, కామత్వము, విగ్రహారాధన, మాంత్రిక శక్తి, శత్రుత్వము, కలహము, అసూయ, క్రోధము, స్వార్థము, కక్షలు, వర్గతత్వము, మాచుర్యము, త్రాగుబోతుతనము, విందులు, వినోదములు మొదలగునవి. ప్రియులారా, ఈ త్రాగబోతుతనము, విందులు, వినోదములు, ఇటువంటి సుఖములన్నీ కూడా పుణిత పౌలు గారు గలతీయ రాసిన పత్రికలో రాస్తూ ఉన్నాడు. ఇవి అన్ని శరీర కార్యములే, ఫ్లెష్ డిజైరే, బాడీలీ డిజైరే అని ఈ 15 పాపాలలో ఒకటే ఈ మందు తాగే అలవాటు. బిడలారా, అంతే మాత్రం కాదు, నిస్సందేహమైనటువంటి ఒక అంశం, మందు తాగేవాడు దేవుణ్ణి సంతోషపెట్టలేడు. హలో, సతత్వం వినండి, మందు తాగే అలవాటు ఉన్న వాడికి పరలోక రాజ్యము కానీ దేవుని ప్రసన్నత కానీ నీకు ఎప్పుడు నీకు దొరకదు, దక్కవు. బెన్నిఫర్ చెప్పట్లా ప్రియులారా, వాక్యంపుల కృతం తీసుకుంటామా, రోమాపత్రిక తీసుకుందాం. రోమాపత్రికలో 8వ అధ్యాయములో 7, 8, 2 చదివితే బైబిల్ స్పష్టంగా తెలివిస్తూ ఉంటుంది, నీవు దేవుణ్ణి సంతోషపెట్టలేవు మందు తాగి అలవాటున్నవాడు. విందామా? ఏలైనా శరీరీచ్ఛపై నెలకొనిన మనసు దేవుని శత్రువు, అది దేవుని ధర్మముకు లొంగదు, లొంగి ఉండలేదు. శరీరానుసారముగా జీవించువారు దేవుణ్ణి సంతోషపెట్టలేరు. ప్రియులారా, మరొక సతత్వం వినండి, అక్కడ 3 అంశాలు ఇక్కడ చక్కగా పౌలు గారు మనకు రాసి తెలియజేస్తూ ఉన్నాడు. విందామా ఈ 3 అంశాలు మరొకసారి. ఏలైనా శరీరీచ్ఛంపై నెలకొని నా మనసు దేవుని శత్రువు. ప్రియులారా,
శరీరం పై నీవు కలిగి ఉన్నటువంటి ఆసక్తి వలన శరీరం పాపానికి నడిపిస్తుంది కాబట్టి అది శారీరక ఆసక్తిని లాగుతూ ఉంటుంది కాబట్టి అది దేవునికి శత్రు హలో శరీర సుఖం కావాలని శరీర ఆసక్తులను సంతోషపెట్టి జీవిస్తూ ఉంటే నీవు దేవునికి శత్రువై ఉంటావు నంబర్ 1 నంబర్ 2 అది దేవుని ధర్మమునకు లొంగదు ప్రియులారా మందు తాగి శరీరాన్ని సుఖపెట్టి శరీర ఆసక్తులకి నీవు పాల్పడి లొంగిపోయి జీవిస్తూ ఉంటే ప్రియులారా వాక్యంపలకు పలుకుతూ ఉంటుంది అది దేవుని నియమానికి విరుద్ధమైనదే దేవునికి నియమం ఉంటుంది దేవునికి చట్టం ఉంది ఆ చట్టం బైబిల్లో చక్కగా రాయబడి ఉంది ప్రియ సహోదరి ప్రియ సహోదరులారా దేవుని నియమానికి నీవు లొంగలేవు దేవుడు తన నియమానికి విరుద్ధమైనటువంటిదే మందు తాగి ఆసక్తి వల్ల జీవిస్తున్న ప్రతి ఒక్కడు ఇంకా మూడవది శరీరానుసారముగా జీవించువారు దేవుణ్ణి సంతోషపెట్టలేరు శరీరానుసారంగా జీవించువారు దేవుణ్ణి సంతోషపెట్టలేరు మందు తాగటం వలన శరీరాన్ని సుఖపెట్టడం వలన ఈ ఆసక్తి వలన జీవిస్తున్న వాళ్ళకి బైబిల్ రాస్తు ఉన్నటువంటి మూడు ఘోరమైనటువంటి పరిస్థితులు మర్చిపోవద్దు ప్రియ సహోదరి ప్రియ సహోదరులారా ప్రైజ్ ది లార్డ్ హల్లెలూయా హల్లెలూయా ఎందుకంటే వాళ్ళ ఆలోచన వాళ్ళ దినమంతా ఈ మనస్సు వాళ్ళ బుద్ధి వాళ్ళ వికార విచారాలు ఫీలింగ్స్ అన్నీ కూడా ప్రియులారా దీని మీదనే మాత్రమే ఉంటుంది దీని మీద మాత్రమే ఉంటుంది మీరు గమనించండి చాలా మంది ఎప్పుడు తాగుతారంటే వాళ్ళు సాయంకాలం తాగుతారు రాత్రి తాగుతారు చాలామంది సాయంకాలం తాగుతారు రాత్రి వేళ తాగుతారు కానీ కొంతమంది ఉన్నారు ప్రియులారా పొద్దున లేస్తే కావాలి మందు పొద్దున లేస్తే కావాలి మందు సైకాలజీలో ప్రియులారా విత్డ్రోవల్ సింప్టమ్స్ అని ఒకటి ఉంటుంది విత్డ్రోవల్ సింప్టమ్ అంటే శరీరం మీద ఆ అంటే రక్త నరాలలో శరీరములో అణు అణువులో ఒక మనిషికి ఎక్కువగా ఏముందంటే ప్రియులారా 90% ఒక మనిషి శరీరములో నీళ్ళుంటుంది వాటర్ ఉంది 90% ఒక మనిషి శరీరములో ప్రియులారా వాటర్ ఉంది నీళ్ళుంది అయితే ఈ మందు తాగి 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 ప్రియులారా ఏమవుతుందంటే శరీరములో శరీర అణు అణువులో నీ నరాలలో ప్రియులారా ఈ మందు ప్రభావం చాలా ఎక్కువగా అయిపోయి విత్డ్రోవల్ సింప్టమ్స్ అంటారు అంటే ఆ మందు దొరకకపోతే ఇప్పుడు రాత్రి తాగి మత్తకి రాత్రంతా పడుకుని ప్రియులారా పొద్దున్న లేస్తే ఆ మందు ప్రభావం ఆ నరాలకి రాకపోతే అణు అణువుకి రాకపోతే ఒక్కొక్క సెల్కి రాకపోతే ప్రియులారా కోట్ల కోట్ల సెల్స్తో దేవుడు తయారు చేసిందే ఒక మనిషి శరీరం ఈ శరీరానికి ఒక్కొక్క సెల్కి ఒక్కొక్క అణు అణువుకి ఈ మందు ప్రభావం రాకపోతే వాళ్ళకి ప్రియులారా ఉణుకు వచ్చేస్తుంది షివరింగ్ వస్తుంది వాళ్ళు లేవలేరు నడవలేరు షివరింగ్ వచ్చేస్తుంది ఇలా షివరింగ్ వచ్చేసి నడవలేని ప్రియులారా ఏమి చేయని పరిస్థితుల్లో అంత ప్రభావం పడిపోతే ప్రియులారా వాక్యం పలుకుతూ ఉంటుంది అది ఒక పెద్ద దురాసక్తిగా మారుతూ ఉంటుంది మందు తాగటం వల్ల ప్రియులారా వింటామా ఎఫెసు రాసిన పత్రిక 5వ అధ్యాయము 18వ వచనం ఎఫెసు రాసిన పత్రిక 5వ అధ్యాయము 18వ వచనములో మందు తాగటం ఒక దురాసక్తి ఇంగ్లీష్లో డెబిచ్యూరీ అంటారు దాన్ని ఒకసారి విందామా వాక్యం ఏముంటుందో మద్యపానముతో మొద్దిల్లకుడు అది జారత్వము అది మేము నాశనము చేయును దానికి ఎస్ కంటిన్యూ దానికి బదులుగా ఆత్మపూరితులు కాండు ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 మరొకసారి విందామా ఎంత చక్కగా మనకు వాక్యం పలుకుతుంది పునీత పౌలు గారు ఎఫెసు రాసిన పత్రిక 5వ అధ్యాయం 18వ వచనములో మద్యపానముతో మత్తిల్లకుడు మద్యపానం వలన మందు తాగటం వలన నీవు మత్తక్కి ఉండవద్దు
yes inka adi jaratvamu adi jaratvamu adi mimmu nashanam cheyunu adi ninnu nashanam cheyunu daniki baduluga chalu praise the lord praise the lord hallelujah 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 శరీరం మీద అణు అణువు మీద నరాల మీద అంత లోతైన ప్రభావం చేస్తున్న ఈ మందు ప్రియులారా అది జారత్వ పనులు శారీరక దురాసక్తి పనులు ప్రియులారా అది నిన్ను నాశనం చేయున వాక్యం పలుకుతూ ఉంటుంది నిన్ను మాత్రం కాదండి నేను రేపు దీనికి రెండు భాగములు చెప్తాను అది కుటుంబం ఎలా నాశనం చేస్తుందో ఆరోగ్యం ఎలా నాశనం చేస్తుందో సంసారం నాశనం చేస్తుందో సంబంధాలు నాశనం చేస్తుందో పిల్లల్ని పాడు చేస్తూ ఉన్నారో అన్ని ప్రభావాలను రేపు చెప్తా ఈరోజు కేవలము శరీరం మీద ఆసక్తి మీద కలుగుతున్న ప్రభావం మీద మాత్రమే నేను మాట్లాడుతూ ఉన్నాను ప్రియ సహోదరి ప్రియ సహోదరులారా ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 చెప్పండి దేవవర ప్రసాదము చేత నిన్న మరియమ్మ వందనము ఏలిన వారు మీతో ఉన్నారు స్త్రీలలో ఆశీర్వదింపబడిన వారు మీరే మీ గర్భాఫలమగు యేసు ఆశీర్వదింపబడిన వారు అగునే పరిశుద్ధ మరియమ్మ సర్వేశ్వని యొక్క మాత పాపాత్మనుండడు మా కొరకు ఇప్పుడును మా మరణ సమయమందును ప్రార్థించండి ఆమేన్ ప్రైజ్ ది లార్డ్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 ప్రియులారా ఈ రోజు మనం ధ్యానిస్తున్న అంశంలో మూడవది చివరి అంశం అదేంటంటే మందు తాగేవాడు పరలోక రాజ్యములో ప్రవేశించటానికి వీలు లేదు హలో ఇది బెన్నిఫల్ చెప్పట్లా పరిశుద్ధ గ్రంథం బైబిల్ సెలవిస్తూ ఉంది మందు తాగేవాడు మందు తగ అలవాటు కలిగి ఉన్నవాడు ప్రియులారా దేవుని రాజ్యములో భగవంతుడితో కలిసి దేవునితో కలిసి నీకు ఒక నిత్య ఆనందం నిత్య జీవం నీకు ఉండదు పరలోక రాజ్యం నీకు దొరకదు నీ బుద్ధితో నీ ఆలోచనతో రకరకాల వాదన చెప్తావే సమర్థించుకుంటావే అది నీ బుద్ధి అది నీ ఆలోచన నీ సమర్థన నీ వాదన కాదు దేవుని యొక్క ఆలోచన నీ నియమం కాదు దేవుని నియమాలు ఇంతకు మనం చదువుకున్నాం అది దేవుని నియమాలకి విరుద్ధమైనది అని విన్నాం ప్రియులారా ఇప్పుడు చెవియోకి వినండి మందు తాగే వాళ్ళు పరలోక రాజ్యములు ప్రవేశించటం అసంభవము అసాధ్యము విందామా పునీత పౌలు గారు కొరింథీయుల రాసిన మొదటి పత్రికలో 6వ అధ్యాయము విందాం 10వ వచనం మొదటి కొరింథీయుల రాసిన పత్రిక 6వ అధ్యాయము 10వ వచనం వాక్యం పలుకుతుంది మందు తాగే అలవాటు కలిగి ఉన్నవారు దేవుని సంతోషపెట్టలేడు పరలోక రాజ్యములో నీవు ప్రవేశించలేవు అది దేవునికి దేవుని నియమానికి విరుద్ధమైనటువంటి పనులు అది తప్పుడు పనులు విందామా దొంగలను దురాశ పరులను త్రాగుబోతులను పరనింద పరులను దోచుకుని వారును దేవుని రాజ్యమునకు వారసులు కారు ప్రియులారా దేవుని రాజ్యమునకు వారసులు కారు చెవియోకి వినండి నీ స్నేహితుల నీతో పడ్డం కూర్చొని మందు తాగే వాళ్ళు ఏమంటారో అది కాదు నియమం నీ ఫ్రెండ్స్ ఏమంటారు అది కాదు నియమం వాక్యం పలుకుతుంది మందు తాగే వాళ్ళు దేవుని రాజ్యమునకు వారసులు కాదు వాక్యం పలుకుతుంది మొదటి కోరింది 6వ అధ్యాయం 10వ వచనం ప్రియ సహోదరి ప్రియ సహోదరులారా మరి దేవుని రాజ్యమునకు నువ్వు వారసులు కాకపోతే దేవుని నియమానికి విరుద్ధమైన పనులు చేస్తే ప్రియులారా మరి ఈ తాగి తాగి తాగితో ఎక్కడికి వెళ్తావు నువ్వు తాగి తాగి చివరికి ఏమవుతుంది నీ పరిస్థితి ఎందుకు ప్రియులారా నీవు పరలోక రాజ్యంలో ఎందుకు నువ్వు ప్రవేశించలేవు అంటే నీకు ప్రవేశనం ఉండదు అంటే అది ఎందుకు దేవుని నియమానికి విరుద్ధమైనదంటే ఎందుకు దేవుణ్ణి సంతోషపెట్టడం లేదు అంటే ప్రియులారా బైబిల్ ప్రకారము నీ శరీరం పరిశుద్ధమైనదిగా ఉండాలి హలో చెవియోకి వినండి
నీ శరీరం దేవుడికి ఇచ్చినది అది ఇష్టమొచ్చిన తిని త్రాగి సుఖాలు ఆనందములు మందు తాగి తిరగటానికి కాదు దేవుడు ఏం కోరుకున్నాడంటే నీ శరీరం పరిశుద్ధంగా ఉండాలి దేవునికి తగిన బిడ్డగానే ఉండాలి ఇది దేవుని ఆలోచన ఎందుకు దేవుడు నీకు ఆయన పరిశుద్ధాత్మను ఇచ్చి ఉన్నాడు శరీరము దేవుడు పవిత్రపరిచాడు ఆదిగండ మనం చదువుతున్నాం ప్రియబడలారా దేవుడు మనిషిని సృష్టించి మనిషి ముక్కురంధ్రములో ప్రాణవాయువు ఊతి మనిషిని జీవం కలవాడుగా దేవుడు సృష్టించాడు ప్రియబడలారా ఆ శరీరముతో దేవునికి ఒక ప్రణాళిక ఉంటుంది మనం విందాం మొదటి కొరింథీయుల పత్రిక మూడవ అధ్యాయము మనము 16 17 రెండు వచనం మనం చూస్తే ప్రియులారా అక్కడ వాక్యం పలుకుతుంది నీ శరీరం దేవుని పరిశుద్ధాత్మక ఆలయము కనుక ఆ శరీరాన్ని అపవిత్రముగా చేస్తే కళంకపరిస్తే నీవు దేవుని రాజ్యమునకు వారసుడు కావు విందామా మీరు దేవుని ఆలయమని దేవుని ఆత్మకు నివాసమని మీకు తెలియదా నీవు దేవుని పరిశుద్ధాత్మక నివాసమని మీకు తెలవదా ప్రైజ్ ద లార్డ్ ప్రైజ్ ద లార్డ్ హల్లెలూయా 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 నీవు నిజంగా గమనించండి జ్ఞాన స్నానము ద్వారా పాప సంకీర్తనము ద్వారా భద్రమైన అభ్యాంగము ద్వారా దివ్య సప్రసాదము ద్వారా రకరకాల ఆధ్యాత్మిక కార్యక్రమాల ద్వారా ఆభ్యాంగాల ద్వారా దేవుడు నిన్ను పవిత్రపరచి ఉన్నావు ఆ దేవుని ఆత్మతో ముద్రించబడినటువంటి నువ్వు జ్ఞానస్థానములు ఏమవుతుందండి నీ శరీరాన్ని దేవుడు ముద్రిస్తూ ఉన్నాడు నీ శరీరం పవిత్రమైనది పరిశుద్ధమైనది బిడ్డలారా ఆ పరిశుద్ధమైన శరీరాన్ని మందు వలన లైంగిక శారీరక ఆసక్తుల వలన మందు ఆసక్తుల వలన నీవు పాపానికి శారీరక కార్యములకు నీవు పాడు చేస్తే ఒకే పలుకుతుంది నీవు పరలోక రాజ్యములు ప్రవేశించవు దేవుని ఆత్మకు విరుద్ధమైనటువంటి పని నీవు నిన్ను రకరకాల పాపానికి బానిసుడుగా మారుస్తూ ఉన్నావు ప్రిపిల్లారా ఒక విషయం గమనించండి మంద తాగేవాడికి మంద తాగటం అనే ఒక్క అలవాటు మాత్రం కాదు ఇంగ్లీష్లో అంటారండి బై వన్ అండ్ గెట్ వన్ ఫ్రీ అంటారు బై వన్ అండ్ గెట్ వన్ ఫ్రీ అంటే నీవు మంద తాగేవాడిని ఎవడనైనా పరిశీలించి చూడు లేదా ఈ వాక్యం అంటున్న నువ్వు నీ మనస్సాక్షి పరిశీలించి చూడు మందు తాగే అలవాటు ఎవడికైనా ఉంటే పరిపడ్డారా ఈ మందు తాగుతూ ఉన్నానని ఒక్క వ్యసనముతో ఒక్క పాపముతో ఒక్క తప్పుతో నువ్వు ఆగవు ఎందుకు తెలుసా మందు తాగిన తర్వాత ఇంక రకరకాల దుర్బుద్ధులు ప్రారంభిస్తాయి మందు తాగే అలవాటు ఉన్నవాడికి తప్పకుండా మందుతో పాటు వేరే వేరే చెడు అలవాట్లు కూడా కలిసి వస్తాయి గమనించండి కేవలం మందు తాగిపోయి పడుకోవటం కాదు మందు తాగే అలవాటున్న ఎవడైనా సరిపడలారా ఈ మందు తాగే అలవాటుతో పాటు ఇంకా కొన్ని కొన్ని వేరే కొన్ని బలహీనతలు కూడా ఉన్నాయి వేరే కొన్ని పాపాలు ఉంటాయి వేరే కొన్ని శోధనలు ఉంటాయి వేరే రహస్యమైనటువంటి పాపాలు కూడా వారు చేస్తూ ఉంటారు మందు తాగటం అని ఒక్క విషయంలో ఆగదు అక్కడ మందు తాగే వాళ్ళకు ఉన్నటువంటి మిగిలిన అలవాటు ఏంటో ఇక రాబోయే దినాల్లో చెప్తాను అప్పుడు మీరు వినండి మందు తాగే ఒక్కొక్కరికి ఉన్నటువంటి వేరే వేరే అలవాటులు చెప్తాను నేను అది మందు తాగటం వలన ఆగిపోదు అది మెల్లి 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 మెల్లిగా ఈ మందు నుంచి పుట్టుకొస్తాయి మందు నుంచి పుట్టుకొస్తాయి వేరే వేరే ఆలోచనలు వేరే వేరే దుర్బుద్ధులు వేరే వేరే అలవాట్లు వేరే వేరే సంబంధాలు ప్రియ సహోదరి ప్రియ సహోదరులారా అందువలన నేను ఈరోజు ఈ వాక్య పరిచర్యను ఇక్కడ ముగిస్తూ ఉన్నాను నేను ఈరోజు పట్టలారా మీ ముందు నేను మూడు అంశాలు చెప్పాను
మూడు అంశాలు చెప్పాను. నేను స్టార్టింగ్లో ఏమన్నానంటే మందు తాగుతూ ఉన్న అలవాటు ఉన్న వాళ్ళు వాదన చేస్తూ వారి తప్పు సమర్థించడానికి 13 రకరకాల విధంగా మాట్లాడతారు. 13 రకరకాల మానవ సంబంధమైన ఆలోచనలు. ఇవి ఎందుకు ఈ మాటలు, ఎందుకు నీ తప్పు సమర్థించుకోవటానికి, ఇది తప్పు కాదు అని చెప్పటానికి. 10 మందులు కలిసి ఉండాలి కదా అని చెప్పుకుంటూ చెప్పే 12 వాదనలు స్టార్టింగ్ చెప్పాను. రెండవది అంశం ఏమన్నాను, మందు తాగే అలవాటు అనేది అంతకార చీకటి పని, అది సైతాన సంబంధమైన పని, అది పాపపు సంబంధమైన పని అని నేను రెండవ అంశం చెప్పాను. మూడో అంశం నేను చెప్పాను ప్రియులారా, మందు తాగటం వలన శరీరాన్ని సుఖపెట్టి అది ఎలాంటి ఒక దేవునికి విరుద్ధమైన, దేవుని చట్టమునకు విరుద్ధమైనటువంటి ఒక విపరీత పరిస్థితికి నీవు పడిపోతావో అని చెప్పాను. మూడవదిగా నేను ఎక్కడ చెప్పి ముగించానంటే ప్రియపిల్లారా, మందు తాగే అలవాటు ఉన్న వాడికి ఏం జరుగుతూ ఉందంటే నీ శరీరానికి దేవుడిచ్చిన పవిత్రత పరిశుద్ధత కోల్పోవటం వలన నీవు దేవుని రాజ్యానికి వారసుడుగాను ఎప్పుడు కూడా మారలేవు. దేవుడి రాజ్యానికి అర్హత నీకుండవు. మందు తాగేవాళ్ళు, లిక్కర్ తాగేవాళ్ళు దేవుని రాజ్యమునకు వారసులే కాదంట. ఎందుకు? ఆ దేవునికి విరుద్ధమైనది కాబట్టి. ప్రియబిడ్డలారా, నేను ఈ వాక్యం ఇక్కడ ముగిస్తూ ఉన్నాను. ఇంకా మీరు ఖచ్చితంగా రేపు ఎల్లుండి చెప్పబోయే అంశాలు మీరు వినాలి. అప్పుడే మీకు ఈ మందు తాగటం వలన ఎన్నెన్ని లోతైన ప్రభావానికి, పాపాలకి పడిపోతారో అని మీకు తెలుస్తుంది. ప్రియ సహోదరి, ప్రియ సహోదరులారా, మీ ఇంట్లో అలాంటి వాళ్ళు ఉంటే లేదా మందు తాగుతున్న అలవాటున్న మీరే ఈ వాక్యం వింటూ ఉన్నారండి ప్రియబిడ్డలారా, నేను ఇప్పుడు చెప్పినటువంటి ఈ వాక్యం మీరు వినాలి. ఈ బైబిల్ పాసేజ్ మీరు చదవాలి. అలాంటి వాళ్ళకి మీరు ఈ యొక్క వీడియోని, ఈ వాక్యం మీరు పంపించండి. ప్రియులారా, ఈ వీడియో మీరు ఫార్వర్డ్ చేయటం వలన కనీసం ఒక్క కుటుంబమైనా బాగుపడితే, ఒక్క మందు తాగి చచ్చిపోతున్నటువంటి కుటుంబ నాశనం చేస్తున్నటువంటి ఒక్కడికైనా మార మనస్సు కలిగితే, ఒక కుటుంబం బాగుపడితే ప్రియులారా, అది ఎంత గొప్ప కారు చూడండి. చివరికి ప్రియులారా, ఆత్మ ప్రేరణ వలన ఒక సంకటమిత పంచుకుందాం. నాకు తెలిసిన ఒక అన్నయ్య, గమనించండి, నాకు తెలిసిన ఒక అన్నయ్య, ఆయనకి బాగా డబ్బు ఉందండి. రియల్ ఎస్టేట్ బిజినెస్ చేసి బాగా డబ్బు సంపాదించాడు. ప్రియులారా, అప్పుడు ఆయనకు అనిపించింది, నేను ఒక మందు షాపు లైసెన్స్ తీసుకుందాం. మందు షాపు లైసెన్స్ రావటం అంటే అంత ఈజీ కాదు. ప్రియులారా, బాగా డబ్బున్న వాళ్ళే ఇది లంచం ఇచ్చి తీసుకుంటాడు. ఆయనకి మందు షాపు లైసెన్స్ వచ్చింది. గమనించండి, మందు షాపు లైసెన్స్ వచ్చింది. ఆయన ఒక పెద్ద మందు షాపు పెట్టాడు, ఓపెన్ చేశాడు. అక్కడి నుంచి బాగా డబ్బు వస్తుంది ఆయనకి. ప్రియులారా, ఒకరోజు ఆయన నాతో పంచుకున్న ఆయన సాక్ష్యం, ఆయన అంటున్నాడు, ఒకరోజు ఫాదర్ గారండి, నేను ఈ మందు షాపులో కౌంటర్లో కూర్చున్నాను. కౌంటర్లో కూర్చుంటే అడుక్కున్న ఒక అతను, చదువుతో వినండి, అడుక్కున్న ఒక అతను వచ్చి ఆయన సంచి విప్పి, ఆ సంచి నుండి రోజంతా అడుక్కొని ప్రజలు భిక్షమిచ్చినటువంటి చిన్న చిన్న కాసులు, కాయిన్స్, చిన్న చిన్న కొన్ని కరెన్సీ నోటు తీసుకువచ్చి ఆయన బళ్ళ మీద ఇలా క్రుమ్మరించి అక్కడ నిలబడి 1, 2, 3, 4 అని చెప్పి లెక్కబెట్టి ప్రియులారా, ఒక క్వార్టర్ కొనుక్కోవటానికి కావలసిన డబ్బు, ఆయన ఈ అడుక్కున్న డబ్బే ఈ మందుల షాపులో ఓనర్కి ఇచ్చి ఒక బాటిల్ కొనుక్కున్నాడంట.
ఈ మందుల షాపు ఓనరు అంటే ఈ చిల్లర కాయిన్స్ అన్ని చిన్న చిన్న రూపాయలన్నీ లక్క పెట్టడానికి టైం పట్టింది మరి ముఖ్యంగా ఈ అడుకున్న వాడికి పెద్ద లక్కలు ఎక్కడి నుంచి వస్తాయండి గమనించండి అడుకున్న వాడికి పెద్ద లక్కలేం రావు చదువుకున్న వాళ్ళలాగా సో ఏం జరిగింది ఈ ఈ మందుల షాపు ఓనర్ ఇక్కడ కూర్చొని ఇతన్ని చూస్తూ ఉన్నాడు ఈ డబ్బు లక్క పెట్టడం చూస్తూ ఉన్నాడు సైలెంట్గా అక్కడ కూర్చున్నాడు ప్రియులారా ఆయన అక్కడ నిలబడి లెక్కలు సరిగా రావే లెక్కలు రావు కానీ ఈ ఒక్క రూపాయి రెండు రూపాయలు అర్ధ రూపాయలు ఇవి అన్నీ కూడా లెక్కబెట్టి ఒక రోజంతా అడుక్కున్న డబ్బులు ఈ ఓనర్ చేతులు పెట్టి అయ్యా నాకు ఒక క్వార్టర్ కావాలని అడిగాడంట ఆయన మనసులో బాగా లోతైన ప్రభావం వచ్చింది ఈ ఒక్క ఇన్సిడెంట్ అంటే ఉదయం నుంచి సాయంకాలం వరకు ఎంతోమంది వీడు అడుక్కున్నవాడు వీడు పేదవాడు వీడు సరిగా తినలేడు వాడికి భార్య ఉందేమో పిల్లలు ఉన్నారేమో అని అనుకుని ఉదార మనస్సు కలిగి గమనించండి ఉదార మనస్సు కలిగి నీలాంటి వాళ్ళు మాలాంటి వాళ్ళు ఉదార మనస్సు కలిగి అడుక్కున్న వాడికి మనం ఏమని ఆలోచించి డబ్బులు ఇస్తాం అరే వీడు ఆకలితో ఉన్నాడేమో వీడికి తింటానికి ఏమీ లేదేమో వీళ్ళ భార్యకి పెట్టడానికి ఏమీ లేదేమో పిల్లలకి అవసరాలు ఉన్నాయేమో అని ప్రియులారా అది ఒక మంచి కార్యమని మనసులో భావిస్తూ మనం ఏం చేస్తాం అడుక్కున్న వాడికి డబ్బులు ఇస్తాం ప్రియులారా అలాంటి ఒక మంచి కార్యం చేసినటువంటి డబ్బులు పుణ్యకార్యం చేసిన డబ్బులే ప్రియులారా డబ్బులు ఎవరికి ఊరక రాదు అది చెట్టు మీద కాయచేది కాదు అది మట్టిలో తొవ్వి తీసుకునేది కాదు వర్షం పడినప్పుడు పుట్టుకొచ్చేది కాదు డబ్బులు ప్రతి ఒక్కరూ కష్టపడి చెమటోర్చి శ్రమించి సంపాదించే డబ్బులు అది దేవుని కార్యం పుణ్యకార్యములు మంచి కార్యములు చేయాలని దైవభక్తి కలిగి ఉన్నవాడు మానవ ప్రేమ కలిగి ఉన్నవాడే అడుక్కున్న వాడికి డబ్బులు ఇస్తాడు అటువంటి మంచి కార్యానికి ప్రజలు డబ్బులు ఇస్తే ఈ పిచ్చివాడు ఈ అడుక్కున్న డబ్బులు తీసుకువచ్చి ఈ మందుల షాప్ ఓనర్లో చేతులు పెట్టి ఒక క్వార్టర్ కొనుక్కొని పోతూ ఉంటే ప్రియులారా ఆ ఒక్క సంఘటన జరిగిన వెంటనే ఆయన మందుల షాప్ మూసేశాడు గమనించండి ఈ అడుక్కున్న వాడికి ఒక క్వార్టర్ ఇచ్చిన తర్వాత ఆయన వెంటనే ఆ షాప్ మూసేశాడు షాప్ మూసేసి ఇంటికి వెళ్ళి ఆ రాత్రి అంతా ఈ దీని గురించి ఆలోచించి చివరికి ఒక నిర్ణయం తీసుకున్నాడు ఇక మీదట నాకు ఈ మందు వ్యాపారం వద్దు నాకు ఇక మీదట ఈ మందు వ్యాపారం నాకు వద్దు నేను ఇక మీదట ఈ షాపును నడిపియను ప్రియులారా లక్షలు పోసి మందు వ్యాపారం చేయటానికి లైసెన్స్ తీసుకున్నాక అతను ఎవరైనా ఊరుకుని వదిలిపెడతారా అండి ప్రియులారా ఆయన ఆ లైసెన్స్ వదులుకున్నాడు అప్పటి నుంచి ఆయన ఎప్పుడు కూడా మందులు అమ్మే వ్యాపారం బిజినెస్ ఎప్పుడు చేయలేదు ఆ లైసెన్సే వదిలేశాడు అంటున్నాడు పదగారండి నేను ఆ రోజు నేను నా షట్టర్ మూసేశాను ఆ షాప్ అమ్మేశాను లైసెన్స్ ఇచ్చేశాను నేను ఒక్క చుక్క మందు కూడా ఆ రోజు నుంచి నేను నా చేత ద్వారా నేను అమ్మి నా కుటుంబానికి ఈ సొమ్ము వద్దని మా ఇంటికి ఈ ఆదాయం వద్దని ఆయన అది పూర్తిగా మానేశారంట ప్రియులారా ఆ మానవత్వం కలిగిన ఈ వ్యక్తి దైవభయం కలిగిన ఈ వ్యక్తి దైవ ప్రేమ కలిగి ఉన్న ఈ వ్యక్తికి దేవుడు ఆ త్యాగక్రియను ద్వారా ఆయన్ని ధారాళంగా దేవుడు దీవించాడు ఆయన అంటున్నాడు ఆ మంత్రిష్ట మూసేసిన తర్వాత ఫాదర్ గారండి నాకు 3 రెట్లుగా నన్ను దేవుడు దీవించారంట 3 రెట్లు ఆ మందుల షాపు లైసెన్స్ ఇచ్చేశారు షాప్ మూసేశారు
మంతు వ్యాపారం బంద్ చేశాడు. అంటున్నాడు, నేను ఈరోజు ఏ పరిస్థితులు ఉన్నానంటే, ఎలా ఆస్తి కలిగి ఉన్నానంటే, నేను ఆ లైసెన్స్ నేను అమ్మేసి లైసెన్స్ వదిలేసి షాప్ మూసేసినప్పుడు నాకు దేవుడు 3 రెట్లు నన్ను దేవుడు ఆస్తి పాసు దీవించాడు. నేను ఇప్పుడు సంతోషంగా ఉన్నాను. మా ఇంట్లో నేను కానీ మా కుటుంబ సభ్యులు ఎవరు కూడా మంద తాగేవాళ్ళు కాదు. ప్రిబిళ్ళారా, అడుక్కున్న వాడికి డబ్బులు ఇస్తే ఎలాంటి మనస్సుతో మనం ఇస్తూ ఉన్నాం? నాకు తెలుసండి, ఎంతోమంది అడుక్కున్న వాళ్ళు పోయి సాయంకాలం ఆ డబ్బు బార్లకి వైన్ షాపులకి ఇచ్చేసి తాగి పడుకున్నవాడు, మత్తు మందు కొనుక్కొని తిని పడుకున్నవాడు. ప్రియులారా, ఈ ఒక్క వ్యాపారం, ఈ ఒక్క వ్యాపారం ఎన్నో కుటుంబాలు నాశనం చేస్తూ ఉంది. ఎంతోమంది భార్యల కన్నీరు ధారధారగా ప్రవహిస్తూ ఉంటుంది. ఎంతోమంది భార్య భర్తల సంబంధాలు విడిపోయాయి. ఎంతోమంది పిల్లలు అనాథలుగా మారారు. ఎంతోమంది పిల్లల శాపం కట్టుకున్నారు ఒక్కొక్క భర్త, ఒక్కొక్క తండ్రి, ఒక్కొక్క నాన్న. ఈ శాపం ఎక్కడికి పోదు, ఈ శాపం ఎక్కడికి పోదు, అనాథ పిల్లల శాపం ఎక్కడికి పోదు, విధవరాలుగా మారినటువంటి స్త్రీల శాపం ఎక్కడికి పోదు. మానవత్వం మనకి విరుద్ధంగా పాపం ఎక్కడికి పోదు. ప్రియులారా, అందువలన ఈ పరిశుద్ధ బలిలో మనం అలాంటి వాళ్ళ కోసం ప్రార్థన చేస్తాం. అలాంటి వాళ్ళకి మారు మనసు రావాలి మనం ప్రార్థన చేద్దాం. మీ ఇంట్లో అలాంటి అలవాటు కలిగిన వాళ్ళు ఉంటే వారి కోసం మనం ఈరోజు నుంచి ప్రార్థన స్టార్ట్ చేద్దాం. బిడ్డలారా, ఇది సైతాన కార్యమని, ఇది అంతకార శక్తి అని, దేవుని నియమాలకి విరుద్ధమైనట్టున్నదని, ఎప్పుడు పరలోక రాజ్యానికి వారసులుగా మీరు చేరటానికి వీలు లేదని, ఇది మిమ్మల్ని నాశనం చేస్తుంది అని వాళ్ళకి బుద్ధి కలగాలని ఈ పరిశుద్ధ బలిలో మనం బాధ చేసుకుందాం. ఒక నిమిషం కళ్ళు మోసుకుందాం. పరిశుద్ధాత్మదేవ, ఆత్మయు జీవమయ్యి ఉన్న నీ వాక్కు ద్వారా మాతో మాట్లాడినందుకు మీకు వందన చెల్లిస్తూ ఉన్నాం. ప్రభువా, ఈ పరిశుద్ధ బలి భోజులో మందు తాగే అలవాటు ఉన్న వాళ్ళ కోసం మేము ప్రార్థిస్తున్నామయ్యా. ఏ ఇంట్లో అయితే టీవీలో కానీ మొబైల్ ఫోన్లో కానీ ఈ వాక్కు వినపడుతూ ఉందో, ఆ ఒక్కొక్క ఇంట్లో దేవుని యొక్క వాక్కు శక్తిలోను బలముతోనూ ఈ మందు తగే వ్యసనములు పూర్తిగా తొలగించబడునుగాక అని ప్రార్థిస్తున్నాం. ప్రభువా, మందు తాగే అలవాటు ఉన్నటువంటి బిడ్డలు ఈ వాక్కు వింటూ ఉండగా పరిశుద్ధాత్మ ప్రభావం వలన వారికి పాపబోధం, పశ్చాత్తాపము ఇప్పుడే కలుగునుగాక. మందు తాగట్టు అలవాటు వారిని, వారి శరీరాన్ని, మనస్సును ఎలా చెడు ప్రభావానికి లాగేస్తుందో, ఎలా వారి ఆరోగ్యం పాడైపోతుందో, ఎలా కుటుంబం నాశనం అయిపోతుందో అని వారు ఈ వాక్కు ద్వారా తెలుసుకుందురుగాక. ప్రభువైన దేవ, అంతకార శక్తికి, సైతన ప్రభావానికి, లౌకిక ఆసక్తులకి వారు పడిపోకుండా వారికి మంచి బుద్ధి, జ్ఞానము, తెలివితేటలు ఈ వాక్కు ద్వారా వచ్చునుగాక. దేవుని రాజ్యమునకు వారసులుగా వారు ఎప్పుడు కూడా దేవుని నుంచి దూరం అయిపోకుండా ఆత్మ వలన నడిపించబడునుగాక. ఈ మా ప్రార్థనలు మా నాథుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ప్రియబిడ్డలారా, ఇది అర్పణ సమయము. ఈ పరిశుద్ధ బలి పూజలో ఈనాడు ఈ ఆధ్యాత్మిక కార్యక్రమాన్ని స్పాన్సర్ చేసిన కుటుంబాలను, బలి పూజ పెట్టించిన వారి ఉద్దేశ లక్ష్యాలను, మీ అందరి ప్రార్థనలు కూడా ఈ బలిపీఠం మీద మనం కానుక కార్పిస్తున్నాం. మీరెక్కడ ఉన్నా భక్తితో, విశ్వాసముతో ఈ బలి అర్పణలో పాల్గొని మీరు ప్రార్థనలో ఉండండి.
సహోదరి సహోదరులారా, మనము అర్పించే బలి సర్వశక్తి గల పిదైన సర్వేశ్వరునికి అంగీకారమైనట్లుగా ప్రార్థించుదము. ప్రభువు తన నామస్తుతి మహిమల కొరకును మన ప్రయోజనము కొరకును తన పవిత్ర శ్రీ సభ ప్రయోజనము కొరకును మీ కర్మల ద్వారా ఈ బలిని స్వీకరింతునుగాక. ప్రియబిడ్డలారా, రెండు చేతులు జోడించి కళ్ళు మూసుకుందాం. మీరు ఎక్కడ ఉన్నా ఆన్లైన్లో మీరు వేల మంది ఈ మాసంలో పాల్గొంటారు, మీరు వాక్యాన్ని వింటారు. మీ ఒక్కొక్కరి మనసులో ఉన్న మీ ప్రార్థనలు, మీ కోరికల, లేదా మీ ఇంట్లో మందు తాగే అలవాటున్న ఎవరైనా ఉంటే వారిని ఈ పరిశుద్ధ బలిలో మీరు కానుకగా అర్పించండి. మందు తాగే అలవాటున్న మీ పిల్లలు ఉంటే, మీ నాన్న కానీ మీ భర్త కానీ ఉంటే ఈ పరిశుద్ధ బలిలో ఒక్కొక్కరిని ఇక్కడ యాగబలిగా అర్పించండి. బిడ్డలారా, ఈ పరిశుద్ధ బలిభోజ యోగ్యత ద్వారా దేవుడు వారికి పాపబోధం మారు మనస్సు కలిగించాలని మనం ప్రార్థన చేసుకుందాం. అలాగే ఈ పరిశుద్ధ బలిని, ఈ ఆధ్యాత్మిక కార్యక్రమాన్ని స్పాన్సర్ చేసినటువంటి 10 కుటుంబాలు ఉన్నాయి. ఈ 10 కుటుంబాలను, వారి అవసరాలను ఈ పరిశుద్ధ బలి మన జ్ఞాపకం ఉంచుకుందు ప్రార్థిస్తూ ఉందాం. బిడ్డలారా, ఎస్ సుందర్ రెడ్డి, ఎస్ సరిత అండ్ ఫ్యామిలీ, బి సుధాకర్ రెడ్డి, రాణి షౌరమ్మ అండ్ ఫ్యామిలీ, లింగతోటి సుధాకర్ అండ్ మాధురి అండ్ ఫ్యామిలీ, నిర్మలారెడ్డి అండ్ ఫ్యామిలీ, అల్లం లూర్దు రెడ్డి, అల్లం నిర్మలారెడ్డి అండ్ ఫ్యామిలీ, తుమ్మ సుజాత అండ్ జనగాం వెల్లాంకణి అండ్ ఫ్యామిలీ, శుభలక్ష్మి అండ్ ఫ్యామిలీ, వసంతరాణి అండ్ ఫ్యామిలీ, సురుపల్లి రాణి అండ్ ఫ్యామిలీ, సోనీ సెబాస్టిన్ అండ్ ఫ్యామిలీ, గడ్డం ప్రవీణ్ కుమార్ అండ్ ఫ్యామిలీ. ఈ 10 కుటుంబాలు ఈ ఆధ్యాత్మిక కార్యక్రమాన్ని ప్రత్యక్షంగా ఆన్లైన్లో స్పాన్సర్ చేశారు. ఏ ఉద్దేశం కోసం ఈ సువార్త పరిచర్య వారు చేస్తూ ఉన్నారు, ఏ ఉద్దేశం సాధించాలని మా టీంలో వారు ఈ ఉద్దేశ లక్ష్యాలు సమర్పించి ఉన్నారు, అవి అన్నిటినీ ఈ పరిశుద్ధ బలిలో, ఈ అప్ప ద్రాక్షరసములతో పాటు ఆ భగవంతుని సన్నిధిలో కానుకగా అర్పించి మనం ప్రార్థన చేస్తూ ఉందాం. అలాగే స్పాన్సర్ చేసినటువంటి మీరు ఈ సమయము నాతో ఆత్మలు ఏకీభవించి మీ విన్నపాలను, ప్రార్థనలను, మీ అవసరాల మనస్సులు తలంచుకుని మాతో ప్రార్థనలో ఉండండి. అలాగే ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించిన కుటుంబాలు ఉన్నారు. అలాగే ముఖ్యంగా బిడ్డలారా, డాక్టర్ ఆశీష్, ఆయన క్లినిక్, ఆయన ఆపరేషన్, ఆయన అవసరాలను కూడా ఈ బిడ్డ తలంచుకుంటూ ఆ బిడ్డ కోసం, తన వైద్య చికిత్స కోసము ఈ బిడ్డలో ప్రార్థన చేసుకుందాం. ప్రభువైన దేవా, ఈ బలిబిడ మీద అప్ప ద్రాక్షరసములు కానుకగా అర్పించి ఇంతమందిని మీ సన్నిధికి సమర్పిస్తున్నాను ప్రభువ. ఈ పరిశుద్ధ బలిపూజ యోగ్యత ద్వారా వారు ఎక్కడ ఉన్నా వారి అవసరాలలో మీరు వారికి తోడై ఉండమని ప్రార్థిస్తున్నాం. వారి ప్రార్థనలు ఆలకించమని ప్రార్థిస్తున్నాం. రోగులకు స్వస్థతను ప్రసాదించమని ప్రార్థిస్తున్నాం. బంధకాల నుండి విడిపించమని ప్రార్థిస్తున్నాం. మందు తాగే అలవాటు నుండి వారికి నీ వాక్యము ద్వారా పాపబోధం కలుగునుగాక అని ప్రార్థిస్తున్నాం. మీ పరిశుద్ధాత్మ ద్వారా వారి కుటుంబాలకి సందే సమాధానము దయచేయమని ప్రార్థిస్తున్నాం. ఈ మా ప్రార్థనలన్నింటినీ మా నాథుని యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ఏలిన వారు మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక, మీ మనస్సులను, మీ ప్రార్థనలన్నిటినీ ఉన్నతమునకు త్రిప్పండి. ప్రభు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ఏలిన వారికి కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము, న్యాయము. ప్రభువన దేవ, పావన పిత, సర్వశక్తి గల ఉన్నతి సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చోటును మీకు కృతజ్ఞత వందనములు చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము.
నీ వాక్కైన ప్రియతమ కుమారుని ద్వారా సమస్తమును సృష్టించితివి. ఆ వాక్కు విమోచకునిగా గాను రక్షకునిగా గాను మాకు దయచేసితివి. ఆ వాక్కు పరిశుద్ధాత్మ ప్రభావము వలన శరీరధారి అయి కన్య మరియమ నుండి జన్మించును. ఆయన మీ చిత్తం నెరవేర్చుచు మీ కొరకు పరిశుద్ధ ప్రజలను సంపాదించుటకై తన హస్తమున సిలువపై చాచి శ్రమలు అనుభవించి రక్తం చిందిమరణించును. మృత్యుబంధములను త్రించి మాకు ఉత్థాన భాగ్యమును కలదని ప్రకటించి ఆదిమ దంపతుల పాపం వలన మోయబడిన పరలోక రాజ్యమును ఆయన మర కోసం మళ్ళా తెరచును. కావున సకల దూతలతోనూ పునీతులతోనూ ఏకమై నిరంతరము నీ వైభవమును కీర్తించుట ఎట్లనగా దళాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు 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 పరలోకమును భూలోకమును నీ మహిమతో నిండి ఉన్నవి. మహోన్నతమున హోసానా. ప్రభు నామమున వేంచేయవాలు ధన్యులు. మహోన్నతమున హోసానా. ప్రిబడలారా, పరిశుద్ధాత్మ ప్రభావము మీ కుటుంబాలకు రావాలని, మీ పిల్లల మీదకి రావాలని, మంద తాగే అలవాటున ప్రతి ఒక్కరి హృదయములో మనస్సులో కలగాలని ఈ పరిశుద్ధ బలిలో మీరు ప్రార్థన చేయండి. విదంతువుల కన్నీరు దేవుడు తుడుచాలని, మంద తాగే అలవాటున్న భర్త వలన హింసలు గురవుతున్న భార్యలను దేవుడు బలపరచాలని, శిథిలమవుతున్న కుటుంబాలను దేవుడు కట్టాలని మీరు ప్రార్థనలో ఉండండి. పావన పిత, మీ నిజముగా పవిత్రుడవు, మీ సృష్టి అంతము శుద్ధించుట యుక్తము. ఏలైనా మీ దివి కుమారుడును మా ప్రభువును యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచున్నావు. ప్రపంచమాద్యంతము సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచు ఉన్నారు. కావున ఏలినవారా, ఈ కానుకలను మీ సముఖమునకు తెచ్చి ఉన్నాము. మీ పరిశుద్ధాత్మ ద్వారా వీనిని పవిత్రపరచ ప్రతిమాలు కొనుచున్నాము. ఈ విధమున ఇవి మానదుడును మీ కుమారుడునైనా యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను మీకు నెరవేర్చుచున్నాము. అతడు సిలువ శ్రమలకు తనను తాను ఇష్టపూర్తిగా తమ్ము అప్పగించుకొనినప్పుడు అప్పమునందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రించి శిష్యులకిచ్చుచు ఇట్లనిరి. మీరందరూ దీనిని తీసుకుని భుజింపుడు. ఏలయనా, ఇది మీ కొరకు అప్పగింపబడనున్ననా శరీరము. ఓ నా ఎల్లవారా, నా సర్వేశ్వర, ఆ విధముగని భోజనానందరము పాత్రమునందుకొని
మరల మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఇట్లనిరి మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారవోయబడును దీనిని నా జ్ఞాపకార్థము చేయుడు ఓ నా ఎన్నవారా నా సర్వేశ్వరా ఇది మన విశ్వాస రహస్యము లోక రక్షక మమ్ము రక్షింపము నీ సిల్వ ఉత్థానము వలన మమ్ము విమోచించితివి కనుక తండ్రి యేసుక్రీస్తులో పాటల మరణమును ఉత్థానమును స్మరించుచు జీవితము సుఖి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము మీ సమ్ముఖను మోకరించి ఈ శుక్రవారం నాడు ఈ పరిశుద్ధ బలిని అర్పించటానికి మమ్మందరిని పాత్రలుగా చేసినందుకు మీకు వందనములు చెల్లిస్తూ ఉన్నాం యేసుక్రీస్తు శరీర రక్తములో పాలివారిగా మమ్ము పరిశుద్ధాత్మ ద్వారా అభిషేకించి పాపబోధం పశ్చాత్తాపము కలిగించి సకల శారీరక అంతకార ఆసక్తుల నుండి విడిపించమని ప్రతి మాలకొనుచున్నాము ఓ ప్రభువా ప్రపంచమంతంతటా వ్యాపించిన మీ శ్రీసభను జ్ఞాపకం ఉంచుకొనుము మా ఫ్రాన్సిస్ జగద్గురువును తుమ్మ బాలాపీఠాధిపతిని తదితర పీఠాధిపతులను గురువులను మఠకన్యలను మీ సేవకులు సేవకులందరినీ మందు తాగటం లిక్కర్ బిజినెస్ పాపమని అది తప్పని దేవుని నీతికి దేవుని న్యాయమునకు విరుద్ధమైనదని బోధించి నడిపించే నడిపింపు నాయకత్వం మీ బిడ్డలకి ఎన్నుకున్న వారికి దయచేయమని ప్రార్థిస్తున్నామయ్యా ఉత్థాన ముగుదమును అని నమ్మకంతో చనిపోయిన మా సహోదరి సహోదరులను మీ కనికరమ చనిపోయిన వారందరినీ జ్ఞాపకం ఉంచుకున్నాము కరోనా మహమ్మారి వలన చనిపోయిన లక్షల మంది ఆత్మవిశ్రాంతి కోసం మేము ప్రార్థిస్తున్నామయ్యా కుటుంబములో కరోనా వలన చనిపోయిన వారి మరణం వలన వేదనలో బాధలోనూ అలాగే కరోనా ఇన్ఫెక్షన్ వచ్చినటువంటి కుటుంబ సభ్యుల కోసం మేము ప్రార్థిస్తున్నామయ్యా వారిని ఓదార్చండి వారిని బలపరచండి వారి కన్నీరు తుడిచివేయండి ప్రభువా అని ప్రార్థిస్తున్నాం ఆమేన్ వారిని ఇటువంటి ఇన్ఫెక్షన్ నుంచి కాపాడి సంరక్షించమని ప్రార్థిస్తున్నాను ప్రభువా దేవా కరోనా మహమ్మారి కోసం చికిత్స మందు వ్యాక్సిన్ మెడిసిన్ కావాలని ప్రయత్నం చేస్తున్న డాక్టర్లను వైద్య సిబ్బందులను శాస్త్రవేత్తలను నీ పరిశుద్ధాత్మ జ్ఞానముతో అనుగ్రహించండి ప్రభువా వారు త్వరగానే దీనికి మందు కనుక్కునేలాగున జ్ఞానోదయం కలిగించి ఈ మహమ్మారిని మమ్మల్ని కాపాడమని ప్రార్థిస్తున్నాము మా కుటుంబాలలో మరణించిన మా తల్లిదండ్రుల పూర్వీకుల బంధువుల ఆత్మవిశ్వాసం కోసం మేము ప్రార్థిస్తున్నాను ప్రభువా చనిపోయి ఉద్ధరించ స్థలములో పీడింపెడుతున్న ఆత్మలను ఆ దండన స్థలం విడిపించి మీ అట్రస్ సౌభాగ్యమునకు వారసులుగా చేయమని ప్రార్థిస్తున్నాం ప్రభు అలాగే మందుదగ అలవాటు వలన చనిపోయినటువంటి కుటుంబాలలో వారి వితంతువుల కోసము అత అనాథల పిల్లల కోసము వారు అప్పులకు గురి అయి రకరకాల సమస్యలకి పడిపోయి ఉంటే వారి కోసం మేము ప్రార్థిస్తున్నాను ప్రభువా వారిని ఓదార్చి బలపరచి నీవే చేపట్టి వారికి ఆదరవుగా ఉండి నడిపించమని ప్రార్థిస్తున్నాం ప్రభువా అలాగే మందు తాగే అలవాటు ఉన్నటువంటి లక్షల కోట్ల మంది కోసం మేము ప్రార్థిస్తున్నాం ప్రభువా దీని వలన ఎన్ని కుటుంబాలు నాశనమైపోతూ ఉన్నాయో వారి తప్పేంటో పాపమేంటో వారి శారీరక ఆసక్తి ఏంటో పైశాచిక బంధకం ఏంటో వారు తెలుసుకుందురుగాక అని ప్రార్థిస్తున్నాం ఆమేన్
మందు అలవాటు వలన వీడిపోయే దంపతులు యేసు నామములో కలుసుకుందురుగాక. ఆమేన్. మందు అలవాటు వల్ల నరకానికి సమానమైనటువంటి పరిస్థితి తయారైన కుటుంబాలలో ఇంట్లో మార్పు వచ్చునుగాక. ఆమేన్. మందు వ్యాపారము నుండి దేవుని బిడ్డలు దూరమగునుగాక. ఆమేన్. మందు వ్యవసాయం ద్వారా వచ్చినటువంటి వ్యాపారం నుంచి వచ్చిన ఆదాయం వలన అది శాపమని, అది దోషమని, అది పాపమని, అది సైతాన వేదన అని వీరు తెలుసుకుందురుగాక. ఆమేన్. ప్రభువా, ఈనాడు ఈ మంచి ఆధ్యాత్మిక కార్యక్రమాన్ని స్పాన్సర్ చేసినటువంటి కుటుంబాలందరినీ నీ చలన చూపుతో చూడమని, వారి అవసరాల తోడై ఉండి దీవించమని ప్రార్థిస్తున్నాం. మరి ముఖ్యంగా గడ్డం ప్రవీణ్ కుమార్, సోనీ సెబాస్టియన్, సూర్యపల్లి రాణి అన్న కుటుంబము, వసంత రాణి అండ్ ఫ్యామిలీ, సుబ్బలక్ష్మి అండ్ ఫ్యామిలీ, తుమ్మ సుజాత, జనగాం వేలాంగణి అండ్ ఫ్యామిలీ, అల్లం లూర్దురెడ్డి, అల్లం నిర్మల రెడ్డి అండ్ ఫ్యామిలీ, లింగజ్యోతి, సుధాకర్ అండ్ మాధురి ఫ్యామిలీ, బి సుధాకర్ రెడ్డి, రాణి శౌర్యమ్మ అండ్ ఫ్యామిలీ, ఎస్ సుధాకర్ రెడ్డి అండ్ ఎస్ సరిత అండ్ ఫ్యామిలీని ప్రత్యేక జ్ఞాపకం ఉంచుకుని నీ సువార్త పరిచర్యలో ఇంటింట దేవుని సువార్త సుగంధములు వ్యాపింప చేయాలని, ఈ వాక్యం వలన అనేక కుటుంబములు బాగుపడాలని ఉదార మనస్సు కలిగి స్పాన్సర్ చేసిన ఈ ప్రతి కుటుంబాలను చలన చూపుతో చూడమని, అవసరాల తోడై ఉండమని, వారికి స్వస్థత కలిగించమని, విడుదల కలిగించమని మేము ప్రార్థిస్తున్నాం. అలాగే మా ప్రార్థన సంఘం అడిగి కోరుకున్న ఎంతో మంది ఉన్నారయ్యా, పరిశుద్ధ బలిపూజ పెట్టించిన వారు ఉన్నారు. అలాగే డాక్టర్ ఆశీష్ ఉద్దేశం కోసం మేము ప్రార్థిస్తున్నాం. ఆ బిడ్డని టెన్షన్ నుంచి, ఆ బిడ్డని భయం నుండి విడిపించండి, ఆ రోగికి స్వస్థత కలిగించమని ప్రార్థిస్తున్నాం. అలాగే మేము ఈ పరిశుద్ధ బలిపూజ యోగ్యత ద్వారా బానుకని కుటుంబాన్ని మీకు అర్పిస్తున్నాము. ఆ సహోదరి నాయకత్వం ద్వారా 200 మంది ఆన్లైన్లో మధ్యస్థ ప్రార్థన వీరులుగా, ఆన్లైన్ ప్రేయర్ పార్ట్నర్స్గా చేస్తున్నటువంటి 200 కుటుంబాలను దీవించి ఆశీర్వదించండి ప్రభువా. నీ రాజ్యం కట్టుతూ ఉన్నటువంటి బిడ్డలని ఏలూరులో స్థాపించబోయే దేవుని ధ్యాన వడక మందిరం కోసం ఎడతగా ప్రార్థిస్తున్న వారిని సైతాన్ను ముట్టుకోకుండా, సైతాన్ ప్రభావం వారికి దరిదాపుకి రానియకుండా ఈ 200 మంది ప్రార్థన టీములో ఎటువంటి మనస్పర్ధల, రోగమా, కోపతాపాల, ఎటువంటి విభజనం కలగకుండా యేసు క్రీస్తు ఆత్మ అగ్నిలో వారు సంరక్షించబడునుగాక. దూతులు వారి ఇంటికి కావలుగా ఉండునుగాక. వారి ప్రార్థన దేవుని సన్నిధికి చేరునుగాక. ఒక సైన్యములగా వారు నిలబడి వారు చేస్తున్న ప్రార్థన ద్వారా ప్రతి ఇంటిలో దేవుని రాజ్యం స్థాపించబడునుగాక. దేవుని యొక్క పరిశుద్ధాత్మ ప్రభావం వలన శాంతి సమాధానంతో ప్రతి కుటుంబం జీవింతురుగాక. ఈ మా ప్రార్థనలన్నిటినీ మా నాథుడు యేసు క్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. మాతో కలిసి మీరు కూడా 2 చేతులపైకి లేపి తండ్రి దేవుని, యేసు క్రీస్తుని, పరిశుద్ధ దేవుని మనం స్తుతించి ఈ డాక్స్ పాడుకుందాం. వారి ద్వారా వారితో వారి అందు సర్వశక్తి గల పితయైన సర్వేశ్వరా పవిత్రాత్మతో ఏకమై ఉండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. గౌరవ మహిమలు కలుగునుగాక. భగవంతుని తండ్రి అని పిలిచే భాగ్యము యేసుక్రీస్తు ద్వారా మనకు కలిగి ఉంది. 2 చేతులు
పైకి లేపి ఆ భగవంతుని చిత్త ప్రకారము భూలోకములో ప్రతి కుటుంబము ప్రతి బిడ్డ జీవించాలని ఆయన చిత్తం మాత్రమే రావాలని మనము ప్రభు సన్నిధిలో ప్రార్థించుకుందాం పరలోకమందున్న మాయక తండ్రి మీ నామం పూజింపబడును గాక మీ రాజ్యం వచ్చును గాక మీ చిత్తం పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరును గాక నానాటికి కావాల్సిన మా అన్నము మాకు నీటికి అనుగ్రహింపుము మా యుద్ధ అప్పబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము మమ్మ శోధన ఎందు ప్రవేశింపనివ్వక కీడుల నుండి మమ్ము రక్షింపుము ఏలిన వారా అన్ని కీడులను మమ్ము రక్షింపుము మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపుము మీ దయానుగ్రహం వలన మీ బిడ్డలను మమ్మలని పాపము శోధన బలహీనతల నుండి విడిపించండి మరి ముఖ్యంగా మంద తాగే ఆసక్తి కలిగి ఉన్న వారిని ఆ ఆసక్తిని విడిపించమని ప్రార్థిస్తున్నాం మందతగా అలవాటు వలన వీడిపోయే దంపతులను మరొకసారి నీవు ప్రభు విడిపించి ఐక్యపరచమని ప్రార్థిస్తున్నాం ప్రభువా ఒక్క చుక్క మందుబడి ఏ కుటుంబం కూడా శిథిలమై నశించిపోకుండా సైతాను లైంగిక ఆసక్తులు శారీరక ఆసక్తులు అన్ని విధములటువంటి అంతకార చీకటి ప్రభావములు ప్రతి కుటుంబము నుండి తొలగించబడునుగాక ఆమేన్ మీ మోక్ష ఆనందమును మా రక్షకుడు యేసుక్రీస్తు రెండవ ఆగమును నిరీక్షించుచుందుము ఏలైనా నిరంతరము మీదే రాజ్యము మీదే అధికారము మీదే మహిమ శాంతిని సమాధానమే కొసుకుచున్నానువని మీ అపోసుడు వచించిన ప్రభువైన యేసువ మా పాపములను మా దోషములను లెక్కింపక ఈ బిడ్డలందరి ప్రార్థనను విశ్వాసమును మంచి మనస్సును కటాక్షించండి మీ చిత్త ప్రకారం ఈ బిడ్డలందరికీ వారి కుటుంబాలకు నిజమైన శాంతిని సమాధానమును అనుగ్రహించండి యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా ఆమేన్ బిడ్డలారా ఒక నిమిషం నిశ్శబ్దంగా మీ భర్త మారాలని మీ ఇంటి పరిస్థితి మారాలని మీ కుటుంబం నిజమైన శాంతి సమాధానం కావాలని దేవుని ప్రసన్నత వలన ప్రేమ ఆప్యాయత కలిగి ఉండాలని మీ కుటుంబాన్ని కుటుంబ సభ్యులను ఆ ప్రభు పరిశుద్ధాత్మ సన్నిధిలో సమర్పించి ప్రార్థించండి శాంతి స్థాపకులు ధన్యులు వారు దేవుని కుమారులని పిలువబడు వాక్యం పలుకుతుంది ఆ శాంతి సమాధానం మీ గుండెలు మీ హృదయములు కావాలని ప్రార్థిస్తాం యుగ యుగములు జీవించొచ్చు పరిపాలించు ప్రభువా ఆమేన్ యేసుక్రీస్తు నిజమైన శాంతి సమాధానము మీ అందరితోనూ ఎల్లప్పుడూ ఉండునుగాక మీ ఆత్మతోనూ ఉండునుగాక ఒకరికొకరు ప్రభు శాంతి ప్రభు సమాధానము తెలుపుకుందాము సర్వేశ్వరుని గొర్రెపిల్ల లోక పాపములను పరిహరించి ప్రభువా మాకు దయచూపుము సర్వేశ్వరుని గొర్రెపిల్ల లోక పాపములను పరిహరించి ప్రభువా మాకు దయచూపుము సర్వేశ్వరుని గొర్రెపిల్ల లోక పాపములను పరిహరించి ప్రభువా మాకు శాంతిని దయచేయుము ఇదిగో సర్వేశ్వరుని దివ్య గొర్రెపిల్ల ఇదిగో వాక్యము ద్వారా మందు తాగే అలవాటు శారీరక అంతకార పైశారిక శక్తి అని మనకు నేర్పించిన క్రీస్తు ప్రభు ఈ గొర్రెపిల్ల విందుకు పిలువబడిన వారు ధన్యులు ప్రభువా మీరు నా ఇంట ప్రవేశించుటకు నేను పాత్రురాలను కాను కానీ నీవు ఒక్క మాట పలికినా నా ఆత్మ స్వస్థత పొందును యేసు క్రీస్తు శరీర రక్తములు మనకు నిత్య జీవములో భాగం ప్రసాదించునుగాక ఆమేన్
ప్రార్థించుదుము. యెషయా, నీ కలవరి యాగబలిని స్మరించుకుంటూ మరొక శుక్రవారం నాడు మేము అర్పించిన ఈ పరిశుద్ధ బలి నీకు స్వీకార్యమగునగాక అని ప్రార్థిస్తున్నాం. ఆమేన్. మీ శరీరమును రక్తము స్వీకరించిన మేము ఆత్మలోని ప్రసన్నత ఆన్లైన్లో పొందుకుని బిడ్డలందరూ కూడా ఈ వాక్యం ద్వారా బలపడి నీ ఆత్మ వలన దేవుని చట్టములకు నియమములకు అనుకూలమైనటువంటి బిడ్డలుగా జీవింతురుగాక. ఆమేన్. ప్రభువా, ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించిన వారిని, మరి ముఖ్యంగా స్పాన్సర్ చేసిన ప్రతి కుటుంబాలను, వారి అవసరాలను స్వీకరించమని, వారిని ఆశీర్వదించమని, వారి ఉద్దేశ లక్ష్యాలని నామములో జరగాలని మేము అర్పించని బలిపూజ యోగ్యత ద్వారా ఈ బిడ్డలు ఎక్కడ ఉన్నా వారి కుటుంబం మీద, వారి పనుల మీద, బాధ్యతల మీద మంచి వలె వర్షం వలె నీ దీవెనలు ఆశీర్వాదాలను క్రమ్మరించబడునుగాక. ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఏలిన వారి మీతోనూ ఉండునుగాక, మీ ఆత్మతోనూ ఉండునుగాక. సర్వశక్తి గల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్ర ఆత్మ, మేమందరినీ మీ కుటుంబాలను సదా దీవించి కాచి కాపాడి నడిపించునుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో, క్రీస్తు సేవలో జీవించుదము. సర్వేశ్వరునికి వందనములు. ప్రియ సహోదరి సహోదరులారా, ఈ వారమంతా జరిగినటువంటి అన్ని ఆన్లైన్ పరిశుద్ధ బలిపూజ కార్యక్రమాలకి మీరు ఈరోజు 10 మంది పెట్టించినటువంటి ఈ యొక్క గొప్ప కానుకల ద్వారా మీరు సహాయం అందించారు. ఈనాడు స్పాన్సర్ చేసి సువార్త వేల కుటుంబాలకి మీరే అందించి ఉన్నారు. దేవుని సువార్త ప్రజల తోడుగా నీడగా ఉన్నవారికి దేవుడిచ్చిన 7 వాగ్దానాలు మీకు యథాకాలం జరుగునుగాక అని మేము ప్రార్థిస్తున్నాం. వ్యక్తిగతంగా స్పాన్సర్ చేసిన మీ కుటుంబాలకి, మీ అందరికీ, మీ మంచి మనసుకి థ్యాంక్స్ తెలియచేస్తూ ఉన్నాము. మీరు కూడా మాతో కలిసి దేవుని పరిచర్ చేస్తూ ఉన్నాము ఈ కరోనా కాలంలో కూడా. తప్పకుండా మా 200 మంది టీమ్ మెంబర్స్ ప్రార్థనలో మీ ఉద్దేశ లక్ష్యాలు మేము ఇంకా సమర్పిస్తూ ప్రార్థన చేస్తూ ఉంటాం. థ్యాంక్ యూ సో మచ్. ప్రత్యక్షంగా ఈ కరోనా కాలమంది అయిన తర్వాత కలుద్దాం, మనం దేవుని పరిచర్యలో ఉందాం. ప్రియబిడ్డలారా, థ్యాంక్ యూ సో మచ్. అలాగే ప్రియబిడ్డలారా, ఏలూరులో ముత్తంగిలాగా ఒక మంచి గొప్ప దేవుని ధ్యాన వడక మందిరం స్థాపించబడాలని, 100,000,000,000 కుటుంబాలు బాగుపడాలని, అంతకారం నుండి దేవుని వెలుగు నడిపించాలని దేవుడు మాకిచ్చిన పరిచర్య బాధ్యత స్వార్థమైనటువంటిది కాదు. ఉదార మనస్సు కలిగి జాతి, కుల, మత వ్యత్యాసం లేకుండా అందరి కోసం ఈ కార్యం జరగాలని 200 మంది ప్రతిరోజు గంటలు గంటలు ప్రార్థనలు గడుపుతూ ఉన్నారు. ప్రియులారా, మా టీం మెంబర్స్తో కలిసి బానొక్క నాయకత్వములో మీరు కూడా ఒకరోజు 1 గంట అయినా చాలు, ఒకరోజు 2 గంటలు ఉంటే చాలు, మీ సమయాన్ని బట్టి మీరు ఎక్కడ ఉన్నారో మీ ఇంట్లో నుండి మాతో కలిసి ఆత్మలు ఏకీభవించి కుటుంబాల కోసం, ఆత్మరక్షణ కోసం, సువార్త పరిచర్య కోసం మీరు కూడా ప్రార్థనలో ఉండాలి అని కోరుకుంటే ఈ నంబర్లో సంబోధించండి. తప్పకుండా మా టీం మీతో మాట్లాడి మిమ్మల్ని కూడా మా టీములో ఒక మెంబర్గా వాళ్ళు కలిపేస్తారు. మనము ఎక్కడ ఉన్నా అక్కడ ఉండి దేవుని సువార్త రక్షణ కార్యములు చేద్దాం. మీ అందరినీ కూడా ఆహ్వానిస్తూ ఉన్నాం. అలాగే చివరిన ప్రియులారా, ఈ స్పాన్సర్షిప్ వలననే ఈ సువార్త పరిచర్య ఆధ్యాత్మిక కార్యక్రమము రోజు మేము ఆన్లైన్లో చేయగలుగుతూ ఉన్నాం. దేవుడు మిమ్మల్ని ఎంతో మంది దీవించి ఉన్నారు. ఒకరోజు 2,000-3,000 మంది చూస్తూ ఉన్నారు, బలపడుతున్న దేవుని వాక్యం ద్వారా. అందువలన
ప్రియులారా ఆర్థిక పరిస్థితి బాగున్న వాళ్ళు మీరు ఒక రోజు కేవలం 5000 రూపాయలు మీరు కానుకగా పంపిస్తే మీ నామం పేరిట ఆనాడు పరిశుద్ధ బలిపూజ అర్పించి సువార్త పరిచర్ మనం భాగస్థులుగా ఉంటాం మీ స్పాన్సర్షిప్ వలన ఈ కార్యక్రమం ఆగిపోకుండా విజయవంతంగా అన్ని చర్చెస్లో మీరు వెళ్ళి పరిశుద్ధ బలిపూజలో పాల్గొని దేవుని ఆత్మలోను వాక్యము బలపడే వరకు మనం ఈ పరిచర్ కొనసాగిస్తాం మీ అందరిని ఆహ్వానిస్తూ ఉన్నాం దేవుడు మీ అందరిని దీవించును గాక హావ్ ఏ వండర్ఫుల్ డే అండ్ గాడ్ బ్లెస్ యూ